เมื่อเจ๊ายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัย ตุ๊กข์โศกโรคภัยหายไปหมดเส้งเน่อ ยิ้มแย้มแจ่มใส มาปะมาปบกั๋นแถมวันนึ่ง ศรัทธา วันนี้พร่ำว่าเป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้ก็มาปะกับรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นวันนี้ตรงกับวันเสาร์ตี้ 22 เดือนพฤษภาคม พุทธศักราช 2564 มานี่ วันนี้ก็ตรงกับเดือนเก้า ออกมานี่ 11 ค่ำแล้ว ศรัทธาญาติโยมตังหลาย วันเวลาก็ล่วงเลยผ่านไป ยิ่งเดือนเก้านี่ก็มีงานประเวณีหลายวัดหลายวา หลายตี้หลายตางตวย แล้วก็เป๋นวันเป๋นงานตี้เฮาจะได้เลี้ยงของดีตวย เลี้ยงผีปู่ย่าก้านี่ ผีต้นตระกูล ตี้เฮาได้ปฏิบัติสืบทอดกั๋นมา ตั้งแต่จิ่นปิตามารดาก็จะไปละเป๋นประเพณีอันดีงามเนาะ ปกปักฮักษาหื้อเฮาเจ้าข้าตังหลายอยู่เย็นเป๋นสุข หายตุ๊กข์โศกโรคภัย วันนี้ก็เฮามีบุญกั๋นแถมวันนึ่งเน่อ ศรัทธา มีบุญตี้เฮาจะได้หันตะวันแถมวันนึ่ง ได้ยินไก่ขันแถมวันนึ่งนี่นะ ก็ได้มาตื่นจืนขึ้นมาก็มากระตำก๋านทำคุณงามความดีกั๋นเนาะ แต่ว่าก็หว่างนี้ก็บ่ได้ไปไหน อยู่กับบ้านกับจองกับหอกับเฮือนไป เยียะก๋านบ่าลอบตอบแต๊บไป ก็เปิ้นก็บ่ได้ไปไหน เฮาก็บ่ได้ไปไหน มันก็เหมือนกั๋น ก็อยู่กับบ้านกับจองกั๋นไปเนาะ มีหยังก็กิ๋นกั๋นไป ศรัทธาญาติโยมตังหลาย ก่อนอื่นตี้เฮาจะมาอู้กั๋น วันนี้มีกิจกรรมเนาะ วันเสาร์ ต๋ามตี้ตุ๊ลุงได้ก๋ำหนดกฎเกณฑ์ไว้ว่า ถ้าเป๋นวันเสาร์นี่ เฮาก็จะมาทำกิจกรรมยกวัดมาตี้บ้าน เอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาบ่ได้ไปวัดไปวา หลายปี๋อะตุ๊เอ้ย เมื่อก่อนนี่ก็แต๊ๆ เอากับวัดกับวาอี้นะ กองหากับวันศีลวันพระ แต่วันพระวันศีลก็ไปวัดไปวา ใส่บาตรหยาดปกฟังน้ำฟังธรรมกั๋นตี้วัด มันม่วนอกม่วนใจ๋ แล้วเดี๋ยวนี้มันไป ลูกก็สังขารบ่เอื้ออำนวยแล้ว ลุกก็โอย นั่งก็โอย ลูกหลานบ่หื้อไป โขไปตกไปต่าวอี้นะ ก็บ่เป๋นหยังเนาะ ศรัทธา เฮายกวัดมาเป๋นบ้าน ก็เดี๋ยวตุ๊ลุงจะได้เป๋นผู้นำ นำไหว้พระฮับศีลหมดอะเนาะ ปู่จ๋ารย์ก้า ปู่ล่ามก้า มีหื้อดีๆ หมด วันนี้คนมากั๋นหลวงกั๋นหลาย จะบ่ลืมแมสเน่อ จะบ่ลืมแมส คนหลายนะ ป้อหลวงแม่หลวงเขา ป้อลุงแม่ป้า ยายพรเขา ยายอวนเขา จะบ่ลืมแมสนะ มากั๋นหลายอะ ใส่แมสเน่อ หน้ากาก ล้างมือหมั่นๆ นี่นะเนาะ แต่ละจุดแต่ละวัดนี่เปิ้นมีเจลก้า แอลกอฮอล์ก้า เปิ้นวางเป๋นจุดเป๋นจุด หมั่นล้างมือ เปิ้นว่ากิ๋นจ้อนฮ้อนก๋าง กิ๋นฮ้อนจ้อนก๋าง หมั่นล้างมือนะ ใส่แมสเน่อนะ เอากั๋นเน่อ ศรัทธา ตื่นจืนขึ้นมาแล้ว เปื้อความเป๋นสิริเป๋นมังคละ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ ตื่นกั๋นมาแล้วบ่ ยายอวน แม่หลวงบาง ปัญโญนันท์เขา แม่บุญพินเขา ตึงหลวงตึงหลายอะเนาะ เมื่อตื่นมาแล้ว พร้อมอกพร้อมใจ๋ น้อมจิตน้อมใจ๋ เฮาจะได้ไหว้พระ แล้วก็สวดมนต์กั๋นเป๋นลำดับต่อไป บ่ต้องลุกมานอนนะ นะลุงเน่อ เป๋นหยังอะ นอนนะ นะ ว่าในจิตในใจ๋เอาก็ได้นะ ว่าในจิตในใจ๋ ว่าก่อยๆ จะไปว่าดัง ละอ่อนเขาหลับ เขาเยียะก๋านวันค่ำเนาะ ว่าในจิตในใจ๋ก็ได้เน่อ เอา ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๋นเก๊าปิ๋นโห นำสวดมนต์ไหว้ไป ไหว้พระไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังเจ้าสมณะศรัทธาและมหามูลศรัทธาตังหลาย ตึงไปในตึงไปนอก ไปในก็มีครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ เมตต๋าพาลุมไปเป๋นตุนเมตต๋าเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้เป๋นเนื้อนาบุญศรัทธาสักการะปู๋จากราบไหว้ยึดเหนี่ยวจิตใจ๋เนาะ เผยแผ่ธรรมะไป ปอออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีความสุขก๋ายสบายใจ๋ อยู่เย็นเป๋นสุข มีสรีติขา อายุหมั้นยืนยาว สุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อยู่กิ๋นอยู่ตานกั๋นไปใจ๋ๆ เนาะ เนื่องจากว่าเดี๋ยวนี้เฮาบ่ได้ไปไหนไก๋ ก็อยู่กับบ้านกับจ้องกับลูกกับหลานไป ศรัทธาเปิ้นก็อยู่ เฮาก็อยู่ อยู่กั๋นไปนะ เอา ขอเอิ้นเอ่ยไปตางสถานี เจ๊านี้ก็มีเก้าสถานีเหมือนเคยเน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตี้ถ้าดาฟัง อยู่ตางบ้านตางจอง นำเอารายก๋าน รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มากั๋นแบบสดๆ รายก๋านสดๆ มากั๋นโตเป๋นๆ บอกเวลาได้นะ ก็ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิงตี 5 ก็มีสถานีวิทยุเปื้อก๋านศึกษาและวัฒนธรรม วัดฝายหินเน่อ ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตต๋าบารมีธรรม อาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ ต้านพระครูเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ตุ๊ลุงลุกมา แต่เมื่อตุ๊ลุงทองก่อนนะ หั้นกะเนาะ เดอะเฮียนอะ ตี 1 ก็ลุกมาเลย ฟังตุ๊ลุงทองเปิ้นอู้เรื่องไฟในไปหื้อเอาออก ไฟนอกไปหื้อเข้ามาอี้นะ FM 104.50 เน่อ เมกะเฮิรตซ์ของวัดฝายหินเนาะ สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้บนวัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เปิ้นวันนี้เปิ้นจะมาส่งตุ๊เจ้าเอี้ย มาเข้าปฏิบัติ เป๋นพระวิปัสสนาจารย์กรรมฐาน ตี้วัดพระธาตุเจ้าสะหลีจอมตองเนี่ยเนาะ FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์พระอาจ๋ารย์จ๋ำเริญ โชติธัมโม แห่งวัดสันโค้งเนาะ แล้วก็ขอบคุณตางต้านพระอาจ๋ารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ ลิงก์สัญญาณไปสามอำเภอฟังกั๋นได้สบาย เสียงดังฟังชัด ตุ๊ลุงเช็คระบบละนะ สถานีตี้สาม แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ปี้อ้ายใต้โหเฮา ลิงก์สัญญาณไปเรียบร้อย สถานีวิทยุธรรมะของชุมชนวัดห้วยตองสักเนาะ ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต และก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณเช็คระบบตางงานสายใต้โซนใต้ก็ดัง เสียงดังฟังชัดนะ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ขอขอบคุณต้านตุ๊ปี้ปลัดอุทัยตึงสองตวยเน่อ เปิ้นก็ลิงก์สัญญาณไป สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ฟังกั๋นไป สถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะเน่อ สถานีสุดท้ายตี้เก้า สถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง โด เก้าสถานีกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ฟังกั๋นอย่างจุอกจุใจ๋นะ ฟังกั๋นไป ฟังกั๋นไป วันนี้ก็ตั้งแต่ต๋อนเจ๊ามา เฮาก็ฟังตั้งแต่ตุ๊ลุงทองมาแล้วเนาะ แล้วก็จบจากหั้นก็มาฟังเพลงกั๋น โอ้ เพลงบ่าเก่าก็ม่วน ฟังกั๋นอย่างจุอกจุใจ๋นะ ฟังเพลงบ่าเก่าอมตะนิรันดร์กาลนะ ป่อยเพลงโปรดของอาจ๋ารย์ชัยทองขันไปนึ่งเพลง พะเยารอเธอ เพลงในดวงใจ๋ของเปิ้นนะ วันนี้มาปบมาปะกั๋นก็กำเดียว เฮาจะได้มีกิจกรรม มีกิจกรรมเน่อศรัทธาเนาะ แต่ว่านี่ก็ฝนก็บ่ตกสักกำ กะลึ้งกำเดียวหายแซบศรัทธา มันเป๋นดีว่าฮ้อนแต๊ๆ อากาศมันว่ำวันว่ำคืนต๊ะ ก็คนเฒ่าเปิ้นก็เปินฮ้อนกั๋นนะศรัทธาญาติโยม มันฮ้อน อากาศมันฮ้อนเหลือเกิน วิทยุอัน พัดลมนี่ ถ้าว่าไฟดับนี่ โอ้โห ใผตึงได้หลับกั๋นน่ะเน่อ ก๋านพัดลมหมุนนี่นะเนาะ ก็อันมันอากาศมันฮ้อน ก็เลยว่าฝนตกมาพ่องก็จะดีเนาะ โอ้ ก็ช่วงนี้นี่ก็มันยังมีฝนเตอ รายงานสถานการณ์เกี่ยวกับดินฟ้าอากาศ ก็อดเอาเนาะศรัทธาเนาะ อยู่ต๋ามฮ่มไม้ฮ่มตอกก็ดี ถ้าเปิ้นมีแอร์นี่หาม่วนก่ะเนาะ ติดแอร์นะ แต่ว่านี่ก็มาฟังรายก๋านธรรมะต๋อนแลงนะ ต้านอาจ๋ารย์เน้นหลักเปิ้นก็มาอู้เกี่ยวกับต๋ำนานหยังต่างๆ โอ้ ม่วน ตะ ต๋ำนานหมูกุดหมาหลัดก่ะ เปิ้นว่าเปิ้นหมากับหมูนี่มันเอารัดเอาเปรียบกั๋นน่ะ หมูกุดหิมต๋ายนี่เนาะ หมาก็มานอนหลับนี่ เป๋นอี้นี่ กูอีด กูอีดมานอน น่ะ หมาได้ตี้ก็ไล่แลดก่ะ แลดก็มีหลักฐานก็กีบ อันนี้มันฮอยหมาแล้วเนี่ย ไปตัดสินใจ๋ก่ะ มันตัดสินเปิ้นบุญปุ้นน่ะดู พระอินทร์เนี่ยตัดสินใจ๋อะ ว่าตรงปะ อันนั้น เอามือบุบปากนี่ปากบึ้นผลือ เอ๊ะ ก็มีเหตุผลเหมือนกั๋นนะศรัทธาเนาะ แล้วก็ต๋ำนานนกเก๊า นกเก๊ากับนกกอแกก้าเนี่ย นกกอแกนี่ปี้ว่ามันเปิ้นหื้อไปปลูกต้นไม้ มันไปปลูกดู ค้างอยู่หื้อหื้อ มันขี้คร้าน มันขี้คร้านเนาะ เอี้ยเนาะ โอ้ นี่ก็เฮาก็ได้ฮับความฮู้มานะ ก็ใผจะไปฮู้ ตุ๊ลุงก็ย่อมฮู้ศรัทธาเนาะ ต๋ำนานเปิ้นเป๋นมาอย่างใดอย่างใด มันเป๋นอย่างอี้เนาะศรัทธา ต๋ามปกติแล้วก็เดือนเก้านี่ก็วันสองวันนี่ก่ะเนาะ เปิ้นก็มีงานอย่างศีลแล้วนี่ก็วัดน้ำดิบหลวง ประเพณีสรงน้ำพระธาตุ โอ้ย แต่ก่อนนี่ คนนักขนาดเนาะศรัทธาญาติโยมเนาะ วัดน้ำดิบหลวงนี่นะ มันมีอีเก เมื่อค่ำยามคืนก็มี มีหนังไง ก่ำก่อนนี่มันหนังนี่ดังเนาะ เดี๋ยวนี้เปิ้นก็จัดกั๋นต๋ามแบบในหมู่บ้านภายในนะ อย่างว่าวัดตาตุ่มก็ดี ตี้เปิ้นก็พร้อมกั๋นน่ะ วัดดอนจืนก้า พระเจ้าสะเหล็มหวานเนี่ยเนาะ แล้วก็ช่วงนี้ก็วันสองวันนี่เปิ้นก็จะมีตี้วัดปากล้องนี่ก่ะเนาะ ครูบาดวงแก้ว ญาณวิชโย ป่าบุกตังดู ครูบาศรีอริยวังโส เปิ้นพร้อมกั๋นดู มาซุบแต๊ดกั๋นนะ ก็จัดกั๋นภายในหมู่บ้านไป ศรัทธาญาติโยมตังหลายเนาะ โดยว่าศีลหน้านี่ก็จะเป๋นเดือนเก้าปิง ก็บ้านห้วยจอมตอง โอ้ ก็หลายตี้ ประเวณีศีลหน้านี่ก็เป๋นวันสำคัญของโลกตวย เป๋นวันสำคัญของโลกก็คือวันวิสาขบูชาเนาะ เป๋นวันสำคัญคือว่าวันตี้พระพุทธเจ้าประสูติตรัสรู้ แล้วก็เสด็จดับขันธปรินิพพานไป เปิ้นสำคัญว่าองค์สหประชาชาติเนี่ยนะ องค์ก๋านสหประชาชาติ US หยังก็ USO อีกอะฮะ เออ เปิ้นประกาศรับรองว่าเป๋นวันสำคัญของโลก บ่ใจ้กับประเทศไทยนะ สำคัญของโลกกั๋นนะ ศรัทธา ศีลหน้าเนี่ยเนาะ ก็ถือโอกาสไปทำบุญตักบาตรกั๋นเนาะ กั๋นเปิ้นปิดวัดปิดวาก็เอาไปไว้ตี้หน้าวัดหั้น เณรเปิ้นจะมาเอาคนเดียว เออ มันก็คือว่ากับภาวะโรคภัยไข้เจ็บตวยน่ะเนาะ เอาละบ่ ศรัทธาญาติโยม ต่อนี้ไปเฮาจะมาเข้ากิจกรรมกั๋นนะกะแห กิจกรรมหยังตุ๊ลุงก็จะได้ไหว้พระรับศีล จะได้โอกาสโยงเข้าพระเจ้าอย่างนี้กั๋นเนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋เนาะ ตั้งอกตั้งใจ๋เนาะ ถือว่าบัดเดี๋ยวนี้เป๋นวันตี้เฮาได้มาวัดมาวาอย่างนะ เฮายกวัดมาเป๋นบ้าน เอาใจ๋ป้อหลวงแม่หลวงเขาตี้เปิ้นไปวัดไปวาบ่ได้ ไปวัดไปวาบ่ได้ นอนกับตั่งกับเตียงไป ก็เฮามาฟังทบทวนความจ๋ำนะหลวงเน่อ อ้าว ทบทวนความจ๋ำกั๋นต่อไป ศรัทธาเนาะ อ้าว ป้อจ๋ารย์ว่าไปเลย นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อาจายุนโน ภันเต อาจักขะมะ ยะถาพะเล ยะถามูลาเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วะจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหาติสวะ ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะติรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจายัง อัจจายะโต ปะฏิคคัณหาตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะนะ ปุณเณวัง กะริสสามะ สัญจิจะ โตสัง อะสัญจิจะ โตสัง สัพพัง โตสัง ขะมันตุโน สุมาแก้วตังสามไปแล้ว ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปสุมาเข้าภิกขาหารนึ่ง นี่ ต๋อนนี้มันต้องโยงเต๊อะเนาะ ต้องโยงอันกระติกเข้าเต๊อะเนาะ นะมามิ ตุปปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมะเตนะ วะ อะสัญจิจะ ปะมะเตนะ วะ ก กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน เอา จบไปแถมอย่างนึ่ง เอา ป้อลาม ป้อลามอื่นกำ ต่อไปปู๋จานะ โยงเข้าพระเจ้านึ่ง ป้อจ๋ารย์ ป้อลามเนี่ย เมื่อก่อนนี่มันไฟฟ้า มันจะมีเนี่ย เอาป้อลามนะ นี่ป้อลามนี่เป๋นคนฮับใจ๊จากปู่จ๋ารย์เหมือนกั๋นนะ ปู่จ๋ารย์ก็ฮับใจ๊จากตุ๊เจ้าเหมือนกั๋นนะ มันไปเป๋นต๋อนๆ โลดนะ เรียกว่าบูรณาการ เมื่อก่อนนี้จะมีเครื่องต๋ามสายโลด ป้อจ๋ารย์นะ ป้อลามนะนี่ เอารถขี่ไปก่อน ดึกว่าเตียวไป หมาเห่าเดิดอันนี้ แลงบึด ข้ามบึดไปประชุมวัดนึ่ง อู้กั๋นเรื่องกิ๋นเรื่องตาน เมื่อก่อนเนี่ย เปิ้นมีน้ำยกเอาร่วมก่อนนะ เวลาว่าเปิ้นตานข้าวใหม่ก็ดี หยังก็ดี เปิ้นก็เอาแบ่งหื้อเอกอะเนาะ เอา โยงเข้าพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง ปิณฑิปาตัง ตัน เอา เอาใหม่ เอาใหม่ โอ้โห ปู่จ๋ารย์นี่อย่างใดเนี่ย ปู่จ๋ารย์เมืองฝางนี่ ปี้หนานภูมิก้า สุมาปี้หนานภูมิเน่อ วงศ์วิริยะนะ วิริยะ สาธุ โอกาสะ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ติฆะระตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน ฮะ นี่ก็จะลุนี่ดะ ขนาดผ่ออยู่นี่แต๊ๆ นี่ ป้อจ๋ารย์เปิ้นผ่อหยังสักอย่างนี่ ป้อจ๋ารย์นั้นอ้ายแผ่โป่งนี่นะ เปิ้นบ่ใจ้ผ่อหยังสักอย่าง อยู่ในปุ่มนี่หมดอะตุ๊ ก็กำใผกำมันก่ะเนาะ กำปู่จ๋ารย์ก็หังปู่จ๋ารย์ กำตุ๊เจ้าก็หังตุ๊เจ้า อ้าว ต่อไปโยงเข้าบาตรนึ่ง โยงเข้าบาตร อันนี้นี่เปิ้นจะไขฝาเข้ากล่องนะลุงเน่อ ไขฝาเข้ากล่องแล้วเนี่ย ปุโตอายออกจุงๆ แล้ว แต่ไปไขมื่นมันจะยื่นไปนะ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต๋อนนี้นี่เปิ้นจะไปใส่บาตรกั๋นเนี่ย พอจะฟังเนี่ย โอ้ สะหลุงว่าขัน ว่าได้มอมกะลุงกงกัง ต๋อนนี้เปิ้นลุกกั๋นเนาะ อ้าว ศรัทธาหมู่เฮาเจ้าข้าตังหลายไปตั้งแถวนึ่ง ปู๊นโฮงหลวงปู๊นน่ะ โฮงครูบาปู๊นมาเน่อ อ้าว เตวบุตรอยู่แถวหน้า เตวดาอยู่แถวหลัง คนมีสตางค์อยู่ตังป๋าย ว่าหลิ้นมาได้เน่อ เออ จะไปอู้กั๋นเน่อ เกมอกเกมใจ๋นะ เอาเข้าลุ่นบาตร ภาชนะเข้าลุ่นบาตร เมื่อไหร่มันเกี่ยวมันคำเขา ไข่โยม ไข่โยม เกมมันสูเขาไปอยู่ไหนเฮ้ย เนี่ย อันละอ่อนมันมาดึงเดือดกั๋น คนเฒ่าดึงเดือดไข่โยมดีกั๋นนะ สูย่ำผ่อย่ำเกมไว้ กะละมังถังเปี้ย ซามูไรข้าวสารน่ะ เกมไว้แล้วข้าวสอว่า ไปอยู่กั๋นตี้ไหนน่ะ มากด มากลุ่มงุ่มอยู่หั่นน่ะ มากดเวทกดลายหั่นน่ะ ไม่ว่าละอ่อน เอาเรื่องเดี๋ยวต๋อนนี้ ครูบาเปิ้นจะเดินละเน่อ ก่อนตี้จะใส่เข้าบาตร ญาติโยมตั้งอกตั้งใจ๋เน่อ น้อมจิตน้อมใจ๋ไปอู้กั๋นดัง ไปเดิดระงับหาปากเน่อ จะไปเล่าขวัญกั๋น อย่าก่อเยาะก่อหย่องใส่บาตร ไปมือเหลนบาตรเน่อ อ้าว เจาะใส่เก้าใส่โหลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจ๋จ๋ำนง ตรงต่อพระนิพพาน ขอหื้อเถิงเวียงแก้ว ขอหื้อแคล้วบ่วงมาร ขอหื้อทันพระศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ สาธุ เอาแล้ว ศรัทธาเน่อ ก่อยเยาะก่อยหย่องเน่อ จะไปอู้กั๋นดังนะ ไปเสียมือเหรนถูกบาตรเน่อ สุโขโหมะไปใจ๋ๆ เน่อ อ้าว ใส่เข้าไป โอ้ เข้าลุ้นบาตร แก้วเขาไม่ได้ แก้ว ค้ำ ค้ำ โอ้โห มาตังหน้าเพี้ย เข้าลุ้นบาตรครูบาน่ะ นึ่งโกลาหลกั๋นน่ะนะ หมอปิ้นปะลุ่มปุ่มปุ๋ยเนี่ย เอาลุ้นบาตร เอาลุ้นบาตร ไว้ ไว้ มาปี้ มาปี้ ประกบเลยกับสูเขา เยี่ยมประกบอ่ะเนี่ย พระน้อยอยู่ตังป๋ายเอาดู โอ้ ลูกหลานโคฮอมไปบาตรสองบาตรก็ติ๋มบาตรฮะ ไปก้าวสองก้าวก็ติ๋ม ติ๋มอ่ะเนี่ย เออ ก็พระน้อยเขาไปไหนหมดก็ว่า มีแต่อีกอะ วัดเฮาเนี่ย มีพระน้อยสองตุ๋นน่ะ ตุ๊เจ้า ตุ๊ปอทายตุ๋นน่ะ เออ มีสามตุ๋น แล้วศรัทธามีแต่หื้อน่ะ 300 ป๋ายเนี่ย มันบ่สมดุลกั๋นสักหน้อย ในศรัทธามีตั้ง 300 พระน้อยมีสองก้อ สอง มันตึงวิพากษ์วิจารณ์ ตุ๊ลุงก็มีกับตุ๊ปอทานี่ แล้วในต๋อนนี้ สุโขโหมะไปใจ๋ๆ ต๋อนนี้ก็ครูบาอาจ๋ารย์พระสงฆ์องค์เณรนะ อยู่ในบุญอาสนะสงฆ์แล้ว อยู่แตนสังปุ้นแล้ว ต่อไประงับฮับปากเน่อศรัทธา ล้างไม้ล้างมือ เข้าติดมือเป๋นหยัง ลืมกิ๋นเอ๋นะ เข้าเป๋นเจ้า เมื่อว่ามานั่งกั๋นสงบดีแล้วอี้แล้วบ่ ต่อไปเฮาจะได้เจิญเนาะ ปอกำนัน ในวันนี้ได้ฮับเกียรติจากปอกำนัน เปิ้นมาร่วมทำบุญเจ้านี้โตย โอ้ วันนี้คนนักคนหลายแต๊ จ๋นล้นศาลานี่ โอ้ คนหลายแต๊ๆ เอาเน่อศรัทธาหมู่เฮาเจ้าข้าตังหลาย อยู่ในอาก๋านสงบ บิ่นหน้ามาตางพระเจ้าเน่อ จะเริ่มพิธีแล้ว อันดับแรกนี่ก็ขอเรียนเจิญปอกำนันเน่อ เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ อ้าว ปอลำ ปอลำ จี้เตียนสะโนนแหละ จี้เตียนเลย ต๋อนนี้กราบเน่อ อ้าว ใจ๋ดีเป๋นพระพุทธ พระครูโอนเนาะ ใจ๋บริสุทธิ์เป๋นพระธรรม ใจ๋งามคือพระสงฆ์ พระครูโอน วันเป่า อันผู้จ้วย ผู้จ้วย ผู้จ้วยหันอยู่ฮะ เอาไปเกณฑ์ เกณฑ์ขันบ่ละ อันเกณฑ์ เกณฑ์ขันศีลครับ เกณฑ์ขันศีลเนี่ย ตุ๊ปอทาเรียบร้อย ต่อไปนี่ศรัทธาญาติโยมตังหลายเน่อ จะได้จำลองจากวัดมาแล้ว เอาจะได้ไหว้พระฮับศีล สมมุติว่าเดี๋ยวนี้เฮาอยู่วัดเน่อหลวงเน่อ เนาะ วันนี้วันศีลนี่นะ ต่อไปปอจ๋ารย์เน่อ ปอจ๋ารย์เอาเลย เอาเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา ใค่อยากกิ๋นข้าวแล้ว เอา เอาไม้ เอาไม้ ปอจ๋ารย์ครับ ปอลำ ปอลำ เอาไม้ ปอจ๋ารย์ครับ เอา ปอจ๋ารย์ว่าไปเลย ศรัทธาเฮาตังหลาย ต่อไปฮับศีลเน่อ ปอจ๋ารย์ ปอจ๋ารย์นั้น นั้น เนี่ย นั้นอายนะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ท ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 นะมามิ โอ้ เดี๋ยวปู่จ๋ารย์ ไว้เฝ้านะมามิ ปู่จ๋ารย์ก็ห่าวขอ โอ้ วันนั้นอายนะแกนะ แปะโป่งนี่นะ กำเดียวกั๋นนี่ หลังจากตี้ฮับศีลไปแล้ว เก็บไว้ดีๆ นะลุงเน่อ ไปเสียมันหายเน่อ มังคละห้าข้อนี่นะ 7 วันไหนตุ๊ลุงก็จะมาปันหื้อเตื้อนึ่งเนี่ยนะ ก็มันหายพ่องก็บ่เป๋นหยังเนาะ แหม 7 วันตุ๊ลุงจะมาปันแถมเนาะ แหมวันเสาร์หน้าก็มาหื้ออยู่นี่นะ ก่อนตี้จะเข้าเรื่องก็เอาเนียมกำเน่อ ศรัทธา มันได้สัพเพสัตตาสักกำเนาะ บ่เอาเตื้อก็ได้เนาะ อ้าว ต่อไปนี่เฮาจะได้รำเปิงนึกเถิงคุณของนกยูง พญานกยูงทอง แน่ อันนี้ 7 ปี๋กั๋นนะ เปิ้นแต่จะยับได้อะนะ อันนี้ก็ประวัติความเป๋นมาแม่น้อย แม่น้อยกาดนัดบ้านดอนหลวง เปิ้นเล่าหื้อฟังละ ตวย เอาว่าวันเสาร์ก็เอานี้มาสวดหื้อหน่อยนึ่ง แคล้วคลาดปลอดภัยเน่อ พญานกยูงทองนะ โมหปริตรนะ ไอ้นะ เอาก็ได้นะ อุเตเน่อ อันนี้จ๋ำได้นะ ว่าไปธรรมดานะ อุเตทะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหะเรมุรัตมุทิวะสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปทะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหะเรมุรัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมาตุ พุทธานัง นะมาตุ โพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วะ สะมะกัปปะยีติ โมระปะริตตัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมเนาะ ได้ทำกิจวัตรนะ มีกิจกรรมเรียบร้อยไป ไหว้พระฮับศีลโยงเข้าบาตร ก็มีแต๊พ่องหลิ้นพ่อง ศรัทธา แต่อันแต๊ก็มี ตี้อันจุอันหลิ้นไปก็มี เพื่อความคลายเครียดไปพ่องนั่นน่ะเนาะ แต่ก็ตั้งอกตั้งใจ๋ วันเสาร์เฮาก็มาปะกั๋นอย่างอี้อ่อ ศรัทธาญาติโยมจ๋ำลองดู จ๋ำลองจากวัดจากวามาตังบ้านตังจอง เรียกว่าสร้างจินตนาการนะลุงเอ้ย สร้างจินตนาการ เรียกว่า หื้อเฮา กะว่าอย่างเฮาไปวัดไปวาอันน่ะเนาะ วันนี้บ่ได้แผ่เมตตาเต๊อะ ได้ว่าโยงกุลโลมเต๊อะน่ะ เป๋นหยังอันนั้นศรัทธาเนาะ เวลามันหน้อย พูกเฮาก็เอาดีๆ ละ ต้านพระครูวรธรรมานาถ วัดหนองเหง เปิ้นก็จะมาเข้ารายก๋าน โอ้ย ติ๋มใจ๋ เปิ้นสวด เปิ้นโยเนาะ มีแผวอันปารมี 30 ตัดของครูบาเจ้าศรีวิชัยนะ หลายอย่างหลายอัน กุลโลมแถม ฟังเตสน์ฟังธรรม พูกเป๋นวันติ๊ดก็ฟังเอาเปิ้นน่ะเน่อ ศรัทธาเน่อ อ้าว ต่อไปก็มาเข้ารายก๋านเฮา ดู กิจกรรมบ่ได้เถิงจั่วโมง วันนี้ถ้าว่าตันนี่นะ ถ้าว่าแตนนี่เนาะ ก็น้อมนำเอาพระธรรมเตสนาเนี่ย ของหลวง อันนี้ของตุ๊อุ้ยเนาะ ผัวเผตเมยักษ์ ผัวแก้วเมแสง คฤหัสถธรรมสี่อย่างนี่นะ ถ้ามันแตนเตสน์ก็จะเตสน์ นี่หลวงปู่ตุ๊อุ้ยเปิ้นเกยอยู่ตี้วัดพระธาตุดอยสุเตป เปิ้นเกยเตสน์ออกวิทยุ ออกอากาศนะ เปิ้นเกยเตสน์ออกอากาศวันตี้ 20 สิงหาว่าดู 58 แล้วนะดู ผัวเผตเมผีนี่นะ ผัวเผตเมยักษ์ ผัวแก้วเมแสง เปิ้นเปรียบเทียบอย่างเดียว คันถ้าว่าแตนเวลาก็พยายามเนาะ ได้เตสน์น้ำเตสน์ธรรม มันเตสน์ยากหน่อยเน่อธรรมนี่นะ แล้วก็อย่างตุ๊อุ้ยเตสน์เนี่ย เปิ้นมอกะนะ เปิ้นอ่านหนังสือโวย แต่ตุ๊ลุงเนี่ย โอ้ อันนี้มัน สุมาเดิมจะไปติธรรมนะ มันกุมามาก็เพราะว่ามันบ่ใค่ขับกั๋นนะ บ่ใค่ขับกั๋น แค่เวลาว่ามันเตสน์โมนนี่นะ ธรรมนิพพานสูตรกา ธรรมอะไรโผดโลกาเนี่ย มันขับกั๋นดีหรอ อันเดียวก็รอสักกำเนาะ เอิ้นเอ่ยไปตางปาเวณีก่อน ศรัทธาญาติโยมตังหลายนะ โอ้ มาหันคลิปของอาจ๋ารย์ชัยทองขันนี่ หนองผาขาว เปิ้นส่งมาหื้อผ่อนะ โอ้ เปิ้นถ่ายคลิปมาหื้อผ่อ ก็เป๋นความเจื้ออย่างนึ่งนะเนาะ หรือว่าจะงมงายก็จะได้จ๊ะ ประเทศอินเดียเนี่ย ศรัทธาญาติโยม คนตี้เปิ้นเป๋นโควิดเนี่ย เปิ้นว่าเอางูมายำว่ะ สองถลาบตางเปิ้นแป๋งเป๋นกองไว้นะ ผากตังซ้ายก็คนยืนติ๋มนั้น ผากตังขวาก็คนยืนติ๋มนั้นนะ จูกั๋น แล้วเป๋นห้อมตางเป๋นกองไว้อะนะ แล้วคนตี้เปิ้นจะนอนน่ะ นอนหลาบเหล็บกั๋นไป หลาบเหล็บกั๋นไปน่ะ ยาวไปสุด เดี๋ยวป่อยงูหมูมา ป่อยงูหมูมายำอ่ะ ปุโธ่ งูมันจะหมอกโตสองโตนะหลวง แล้วงูใหญ่นะ โตน้อยก็มี โตใหญ่ก็มี เหยียบยำกั๋นไป เปิ้นเข้าใจ๋ถือสัตว์ เปิ้นถือว่ากั๋นงูยำแล้วมันจะหายกั๋นเนาะ เรียกว่าประเทศอินเดียนี่เปิ้นมีความเจื้อ ปุโธ่ มีหลายศาสนานะ ศรัทธาญาติโยมตังหลายนะ เปิ้นมีหลายศาสนาตี้มีความเจื้อเปิ้นน่ะ อย่างงูนี่ก็เป๋นเทพเจ้าของเปิ้นนะ งูเนี่ยเปิ้นนับถือเป๋นเทพเจ้าของเปิ้นนะ งูนี่เตียวต๋ามถนนหนตาง ลองกะลงว่าใผเอารถไปจูนเปิ้น งูเปิ้นต๋ายน่ะ หนีโวยๆ กั๋นว่าน่ะ โดนนั่นสหบาทา อันนี้หลวงพ่อว่านะ หลวงพ่อพระครูสาธุกิจจานันท์ว่านะ เปิ้นว่า โอ้ ก็ไปโจรใส่งูเปิ้นต๋ายนะ หนีโวยๆ หน่อยนี่ เปิ้นถือว่าเป๋นเทพเจ้าเปิ้นนะ แต่เปิ้นนอนเหล็บหั้นนะ ปุโธ่ งูเหยียบงูยำมันน่ะ เป๋นจะใดหมดอะ งูนี่มันน้ำหนักนี่เป๋นตันหมดอะ เนาะ งูหมูเนี่ย งูมันจะโตเดียวอะ หลวงก็ มากั๋นโละโละโละ ยำบ้องพ่องก็ยำถูก พ่องก็ยำถูก เนี่ย เปิ้นเจื้อว่า มันจะต้องหายกับโง่ยำเนี่ยนะ แล้วก็เข้าแล้วนี่ก็หันแถมอย่างนึ่งได้มาหลวง ประเทศอินเดียนี่เปิ้นก็ถือว่าโง่นี่เป๋นเทพเจ้าเนาะ เอาขี้โง่นะ สุมาเต๊อะ เอาตาเนื้อตาตั๋ว แก้ผ้าแก้โคก็เอาตาเนื้อตาตั๋ว เฮ้ย ใค่หัก เออ แดงปึงลึงแล้ว ศรัทธา เปิ้นเอาตา ถือว่าเปิ้นเป๋นอันเขิบกั๋นโรคหยังเอ๊ะกะ นะ ตาแผ้วหู ตาแผ้วหน้าแผ้วตาบ่ดู ย้อยบ่ดู อุ้ย เฮ้ย เออ เปิ้นก็เอาตาเนื้อตาตั๋ว บ่ใจ้คนสองคนนะ มันมีเป๋นหมู่นะ ศรัทธา เปิ้นมีความเจื้อดู ศรัทธาคือความเชื่อ โดยเฉพาะถิ่นนะ ถิ่นเปิ้น เปิ้นก็ถือเป๋นอย่างอั้นนี่นะเนาะ อันนี้ก็คือความเจื้อของคนแต่ละคณะเนาะ โง่ ตังปุ้นนี่เปิ้นเลี้ยงโง่กั๋นหลายเนาะ ตังอินเดียนะ สุมาเต๊อะ ขี้เปิ้นนี่นะ ขี้โง่นี่นะ เปิ้นตากแห้งไว้บ่ะ ตากแห้งแล้วก็เป๋นฟืนได้นะ เอาใจ๊แตนโหลได้นะ ศรัทธาเนาะ นึ่งข้าวเป่าไฟ เปิ้นก็ใจ๊ขี้โง่นะ แป๋งถ่านแป๋งโหลอะ นะ อย่างตังเฮาก็เหมือนกั๋นเนาะ ขี้โง่ขี้ควายเนี่ย เปิ้นเอาไปตาเสวียนน่ะ ลองเอาสุมา แล้วเอาขี้คูนไปกับปุตตะปุตตะขวางตึงวัน อันนี้ขี้โง่นี่นะ นี่มันใจ๊ได้หลายอย่างดู ตับปุ่มปอดไส้ เนาะ งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊กั๋นได้ จาลวงสุด ตับปุ่มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง ขี้มันเนี่ยมันเอามากิ๋นอยู่นะ ศรัทธา เปิ้นว่าขี้มันรุนแรงแล้วไป เพราะว่าเพี้ย เนี่ย กั๋นตางเจียงใหม่นี่เนี่ย พอดีอยู่ เพี้ยนี่นะ ไปตางเมืองน่านกับลำปางเพี้ย สู้ละปูนบ่ได้ เพ่ ปูโต้ได้จะหลายอะ แหม มันเป๋นจี้ดู แต่คนเฮาเหรอ สุดแต่ดูกพวกเอาขว้างเสียไก๋ กั๋วจักเป๋นภัย ผีมาหลอกบ้าน ก็เดี๋ยวจะว่าเรื่องขี้หน่อยนะ ศรัทธานะ ได้ตั้งใจ๋ไว้แล้ว อันนี้ก็เป๋นหนังสือตี้มาตี้ไปของอาจ๋ารย์นิพนธ์ คนโคราช เปิ้นส่งมาหื้อตุ๊ลุง เปิ้นถวายตุ๊ลุง เรื่องสุมาเต๊อะ เรื่องขี้เหมือนกั๋นนะ อันนี้ขี้ตี้ดีเนาะ ศรัทธาเนาะ ตี้ดีก็มี ตี้ฮ้ายก็มี ขี้ตี้ดีก็มี ก็คือขี้ผึ้งเนาะ ตี้เฮาปู๋จุมปู๋จานี่นะ คือขี้ผึ้ง ขี้ผึ้ง เอ้ยดอก ถ้าว่าเป๋นย้องเปิ้นก็ว่าขี้ผึ้งเนี่ย สัปปะเรื่องขี้นี่นะ ขี้ตี้เปิ้นปู๋จานี่ขี้ผึ้ง ขี้ตี้เปิ้นบ่ได้ปึงก็ขี้จิ โอ้ อันนั้นนะขี้จิขนาดอะ นี่นะ ขี้จิ คนขี้จิใผตึงบ่ถามหา ถ้าคนมีเมตต๋าไปตางใดตึงบ่กั้น เนาะ อย่างตุ๊ลุงดอยเปิ้นอู้วันนั้นน่ะ ก่อนนี้เฮามีเป๋นตี้ปะตี้ปึงกั๋นโน่ บ้านใต้บ้านเหนือ งัวควายเกิดก็ดี เปิ้นเอาหกโน่ แจกหื้อหมู่ปี้หมู่น้อง กั๋นนาเปิ้นแจกเอาไปหื้อบ้านใต้บ้านเหนือแล้ว เอาไว้หั้นเน่อ บ่ต้องเกยเต๊อะ ถ้วยเอาไว้หั้นก่อน ไอ้โด ตุ๊ลุงดอยเปิ้นว่านะ ถ้วยไว้หั้นก่อน นั้นแหละเอาไปส่งกำลุนนี่นะ ถ้าหน้าวันลุนเฮาได้กิ๋นของดีกา ลาบกา ส้ากา หยังก็ดีเนาะ ตำเขือกา จ่อผักปังกานะ แบ่งไปนี้ เออ มันเปิ้น จีนมาก็ปาไปอะเนาะ ศรัทธา เปิ้นถือถ้อยดีถ้อยอาศัยกั๋นดู มีก๋านแบ่งปันกั๋นนะ ศรัทธาญาติโยม เผื่อแผ่กั๋นดู บ่ใจ้น้ำผึ้งหยดเดียวนะ อาจ๋ารย์พระครูเปิ้นเล่าว่ากั๋นได้ ลุงน่ะมาขายน้ำผึ้ง ศรัทธา ขายน้ำผึ้ง ขายต๋ามกาดต๋ามลี เตียวไปต๋ามถนน ก็เดียวก็คนมาจูนใส่น้ำผึ้ง มันขยอก คือมันฟะ มันฟะก็แมงผิงกา จักก๋ากา กำเบอร์กา เออ มันสาบน้ำผึ้งมันก็มาตอมเนาะ หมาแมว มันถูกกั๋นดู แมวมันก็มาไล่แมงกำเบอร์ อีบี่ เดี๋ยวนี้หายากเด้ อีเบอร์ อีบี่นะ หายไปไหนหมดหา กำเบอร์ กำบี่ แล้วก็อันแมงขับก้าเนี่ยหายไปหมดอะเด้ แมงขับ แมงนุน แมงเนม ก่อนมันมีหลายดู หิ่งห้อยเนี่ยเด้อ เมื่อก่อนนี่นะ โอ้ย ยามไฟฟ้ามาน่ะเด้ เออ หามาแหละ อันเฮายับมาใส่ในสุดนะ ในมุ้งนะ มาดึงโมง โมง โมง อย่างอันไฟฟ้านี่ เอา เขา มันปิดไฟมาเลย เดิ็กมามันปิดไฟ เออ ปิดว่ามันเจ้า มันแต่เปิงไฟมาเนาะ ป่อยมันไป อ้าว เถิงไหนอะ ขี้จิหั้น เปิ้นขี้จิ ฉะนั้นจะไปขี้จิเน่อ เผื่อแผ่กั๋น แล้วก็คนขี้ตำหนินั่นนะ ก็คือขี้คร้าน โอ้ อันนี้มาขี้คร้าน อันนี้มอนก้าน แต่ว่าดีนะเดี๋ยวนะ เมื่อก่อนนี่คนไปไหนเนี่ย คนไปไหน อยู่กับบ้านกับจอง นอนวันค่ำวันค่ำ เปิ้นว่าไอ้ขี้คร้าน ไอ้มอนก้าน บ่านายมอนก้านนี่นะ พอตี้นอนอย่าโมงกระต่ายนะ เดี๋ยวนี้กึ๊ดว่าอยู่บ้านหยุดเจื้อแถมแล้ว ไปออกหลาไปไหนเน่ออะ เอาตึงได้ไปไหนโน่น ได้ลุงดอยกำแล้วแหละ ไก๋นั่งก่อนนอน ไก๋นอนก่อนนั่ง เป่าว่านี่ก๋านหนักเหมือนกั๋นเน่อ เครื่องเป่าเนี่ย ตางอันหลวงพ่อมานิตเขา แม่พันธาวัณณะเขาเนี่ย เปิ้นเอามาตาน แล้วก็เป่าอะ โต้ อายุมันได้ออกก๋ำลังอะเนาะ ปี้ปังกั๋นแล้ว แล้วก็สรงน้ำอาบน้ำซักผ้าซักโคล หลับไปกำ อยู่มันได้เนาะ ก็ปฏิบัติปัดโปกวาดผิวไป เดี๋ยวก็ล้างแผ้วถ้วยปุ้นบอกงั้นกะ ตุ๊ลุงนะ เยะไป อันน่ะ พระเณรก็ เขาก็อัน อยู่บ้านปุ้นน่ะ เขาไปบ้านก็บ่ได้มาเตอ เพราะโฮงเฮียนมันเปิดเตอ อ้าว ไอ้นายมอนก้านก็คือขี้คร้านนะหลวงเน่อ ขี้บ่ยอมก้านก็คือขี้แพ้ชวนตีเนี่ย ไก๋ก้านเจ้ามันก้านบ่า สูขออย่างใดกรรมการโกงเนี่ย หรือว่าตี๋มวยก็ต๋ามเน่อ กรรมการโกงนี่บ่า เนี่ย แล้วมาโต้ษกรรมการน่ะ แข่งก๋องแข่งหยังเนี่ย มากึ๊ดแล้วลืมก่อนเนี่ย ไปเป๋นกรรมการ เปิ้นก๋ำแขนไปเนาะ เฮาก็ไปนั่งอยู่เตียน มึนแล้วนะ ไปนั่งอยู่ปะลำปิ้นทา ว่าเดี๋ยวมันจะฮู้หยัง อยากไปนั่งไปตวยกั๋นหาเนี่ย เปิ้นแข่งก๋องโลด ทุบ ทุบ เอา ต่อไป ดงนิมิต เจ้าพ่อดงนิมิตตี๋ฟังเสียงกำ โอ้ ซกเปิ้นมีเนาะ เอาก๋องตังนอกยางกำ ก๋องตังนอกยางกำ เนี่ย เอาต่อไป พระธาตุดอยหล่อมงคลสิริ ตี๋ฟังเสียง ใส่กั๋นแล้วนี่ ตุ้มกระเดียวปุ้น เอา ขอฟังเสียงหวานกำ โอ้โห ใส่ปี๊ด บ่ได้ใผฟังใผอะ ตัดสินใจ๋ไปแล้ว กำเดียวเขียนไปแล้ว ผลคะแนนก๋านแข่งขันเมื่อตะกี้ เจ้าพ่อดงนิมิตได้ 73 คะแนน สมมุติเนาะ จักบื้อนี่ปวดหัวมันได้กี่ลุงแล้วนี่ ลุงก๋างปะลำแล้วนี่ บึ้ม ปิ๊นว่าเขาหลิ้นเงินกั๋นตังนอกนี่หลวง มาถ้าแปดไปหน่อย มันตัดสินใจ๋ถ้าแปดไปหน่อยนะ ตัดสินคะแนน นี่กี่กล่อมลุงแล้วนี่ คนก้าน เจ้ามันก้านว่ากรรมการโกงอย่างเนี่ย มันมีนะ ศรัทธาญาติโยม เขาใส่เงินกั๋นนะ แต่หันมาเฮาถึงเหมือนนางตวยเขามันซ้ำอะ บอกไฟก็เหมือนกั๋นแหละนะ บอกไฟก็เหมือนกั๋น บอกไฟดอกนะ เกยไปเป๋นกรรมการเหมือนกั๋นนะ ตี้วัดพระบาทตากผ้าเนี่ย เปิ้นมีบอกไฟดอกเลยเนาะ บอกไฟสเปรย์เหรอ บอกไฟสเปรย์ อ้าว ขี้บ่ยอมก้านนี่ขี้แพ้ชวนตี๋ นี่ ขี้แพ้ชวนตี๋ ขี้ตี้คนเดินหนีเนี่ย ไอ้ขี้ขอเนี่ย มันมีนะ เมื่อก่อนตุ๊ลุงเป๋นบ่าวน้อย ตุ๊มะลีกั๋นนี่กะ ไอ้มาเปิ้นหอมคุณเนี่ย มันตึง มันก็มักมะลีแต๊นะ ก็เดี๋ยวก็มาขอ ก็ขี้เยี่ยมปั้นนะคนเดียว มะลีอันนี่กะ มะลีซีโยเนี่ย ผมว่ามาเลี้ยงควายด้วยกั๋นนี่ก็ขี้เยี่ยมปั้นนะ เฮาได้เอาถุงยาไปตวย เอา ปั้นเอาคนเดียวนะ เอาถุงยาซีโยหยังไปตวยหมดอะ ก็เฮาดูนั่นมาขออะ เฮาดูดกำไรอะ เพราะมันได้ฮอยจากเฮาครับ ก่อนเฮาก็จะดูดมะลีนะ ดูดตั้งแต่อายุ 12 13 อะหลวง เลี้ยงควายเมื่อก่อนนี่เขาดูดกั๋นหมดนี่เนาะ รุ่นปี้เฮาดูดกั๋นหมดอะ แล้วก็มันฮี้นนักย่ำก่อนอะ แล้วเฮาดูดมันมาข่อนตี้เฮาหมดอะนะ เอากำละบาท เอากำละบาท เขาก็ติดมะลีอะเนาะ ติดมะลีมาเถิงเป๋นตุ๊เจ้าไปดูซะนะเนาะ ตุ๊ลุงมาบวชเฒ่าเนาะ แล้วมายั้ง ยังมาเป๋นตุ๊นะ โอ้ย ก๋านยั้งแล้วสบายใจ๋ เฮ้ย มันเป๋นก๋านอะ เนี่ย กิ๋นข้าวแล้วนะ มาดูดมะลีนั้น มาปั้นมะลีนั้น มันเป๋นก๋าน เลยยั้งอะไรเหรอ กว่าจะยั้งได้นี่จัดยากอะ ไปเข้ากำตี้หั้นตี้เปิ้นคิงเปิ้นห้ามดูดบุหรี่นะ ขึ้นสอนหื้อป้าน้อยไปซื้อบุหรี่อยู่ สอนหื้อป้าน้อยไปซื้อบุหรี่มาน่ะ ไอ้ขี้ขอเน่อ ขี้ตี้ไปหาหมอ ก็คือขี้โรคขี้ไข้ เจ็บไข้ได้พยาธิก็ไปหาหมดหาหมอกั๋นเนาะลูกเนาะ แสมพ่องเปิ้นก็ไปหาหมดหาหมอ แสมพ่องก็ไปเซาะตังนอกลอ ไปหาป้อเจ้า เหลนน้อยวันนี้มีหยังก๋านหา มาหาป้อเจ้า เปิ้นจ่อย แล้วก็เปิ้นมันถูก อัน ถ้าว่าเปิ้นว่าแล้วก็เป๋นตี้เจื้อเน่อ ศรัทธาเน่อ เจื้อไม้สอดต๋ากวยน่ะ ไปเล่งตี้หั้น ไปเล่งตี้นี่ เออ ก็หายนะ ศรัทธาเนาะ ไปตานขันข้าวไว้เน่ออะ ขี้ตี้คุณบักไก่ก็คือขี้หมา ขี้ตี้คุณปรารถนาก็คือ ขี้ตี้คุณบ่ปรารถนา คือขี้ยาขี้เหล้า เนี่ย ขี้ยาขี้เหล้า ไอ้เอื้อ ขี้ยานี่มันมีโดย ศรัทธา มันอยู่ต๋ามโฮงยานะ เมื่อก่อนนะ มันมีต๋ามโฮงยานะ คนแก่นะก็เฒ่า เพราะว่าตุ๊ลุงไปโฮงยาอะ เดี๋ยวก็เดี๋ยวถอดมาเป๋นปุกไว้นี่เนาะ รุ่นเนี้ยผมมาต้นตระกูลนะเนาะ ผมจะกลับบ้านน่ะ สุโขทัยโน่นน่ะ อาจารย์ บูชาไว้เถอะ เอ้ย ก็จกสตางค์ปู๋จา คราวนั้นเปิ้นว่า 100 นะ ก็มึนนักเหมือนกั๋นนะ 100 เมื่อก่อนนะ นะ ผมจะกลับบ้าน ไม่มีรถอะ ไม่มีค่ารถอะ ไอ้เนี่ย ขอเห็นใจผมเถอะ ไอ้เนี่ย ผมมา แล้วโยมมาอยู่ตอนนี้นะ ก็ผมก็มารับจ้างเขาน่ะ ก็สตางค์รับจ้างเมื่อไหร่หมด ลงนี่อันนั้นหมด โอ้โต้ ซื้อไป 100 เนาะ ปู๋จาเนี่ย ต้นตระกูลเนี่ยเนาะ ของเก่าได้กะ ตกค่ำๆ เฮาไป มีอยู่หั้นอยู่ โอ้โต้ เปิ้นว่าคนนั้นก็มีหั้นว่า เออ เปิ้นว่าอันนี้มันเป๋นก๋านหากิ๋นเปิ้นเนาะ เป๋นหยัง เฮาก็บ่ใจ้ว่าหยังเปิ้นนะ ก็หันเฮาปุ๊บไปนี่ เปิ้นมาเดินถอยขวาขวานะ มันเกยได้แล้วเนาะ เฮาก็ตึงบ่ใจ้ว่าหยังเปิ้นนะลูก ปล่อยเปิ้นเนาะ อาชีพของเปิ้น แล้วก็ขี้ตี้เปิ้นกิ๋นกับข้าว ขี้ป๋าขุม นี่ ปุโธ่ ของขุมนี่ตึงมักแต๊ๆ ว่าของขุมนี่นะ เปิ้นตึงว่าโดดละ หวานเป๋นลุม ขุมเป๋นยา นะ อย่างเดี๋ยวนี้เปิ้นฮิตกั๋นนะ หยังหลง ตี้มันขุมแต๊ๆ นะ ฟ้าทะลายโจร นี่ มันเป๋นยาสรรพคุณไปตางยานะ แก้โรคโควิดหยังได้นะ ศรัทธาลองไปกิ๋นผ่อเลาะ ขุมนี่ ปุโธ่ ขี้ทับถมก็ขี้ตะกอน ขี้เอาแต่นอนก็คือขี้เซา มันลูกหล้าลูกควายเนาะ ขี้ตี้เปิ้นติดตั๋วเฮาก็ขี้ไค ขี้ตี้มาจากไฟก็คือขี้เตา ขี้เตานี่นะ ขี้ตี้เปิ้นเล่าก็ขี้ปาก โอ้ มาตึงเป๋นขี้ปากแต๊ๆ ศรัทธาญาติโยม ใผบ่อยู่ใผบ่ฮู้ ลองกะลองมาเป๋นก๋ำนันก็ดี ป้อหลวงก็ดี อบต. ก็ดี นายกก็ดี เป๋นตุ๊หลวงก็ต๋ามเต๊อะนะ ศรัทธา ส่องใส่เยื่อโลก ฮ้ายก็มีหั้นเนาะ ดีก็มีหั้นน่ะ หมดอะ ศรัทธาญาติโยมตังหลายนะ มันเป๋นขี้ปากปี้น้องจาวบ้าน อย่างลุงหนานว่านั่นกะ ก็ย้อนข้าก้ายนั่นเนาะ ข้าตึงสิกมาน่ะ ยื้อๆ ก้ายหยังวันนั้นน่ะ วัดนี่ข้าบ่ก้ายนะ ก้ายคน หมดดู เสียงหั้นนะก้าเนาะ ลุงหนานนี่เปิ้นจะมีกำเนี่ย มีกำฮ้อนกำฮ้ายหยังเปิ้นน่ะ เอาไม้จิตต๋าบ่พำอะ ยังไปว่าเปิ้นอย่างพระภิกษุเจ้าเนาะ เปิ้นก็เลยสิกออกมา ข้าบ่ใจ้ก้ายวัดนะ ข้าก้ายคนเนี่ยเนาะ ซ้ำเติมนี่ก็ ตังนอกมันก็แห้งเหมือนกั๋นนะ ศรัทธา แต่ก่อนเปิ้นบ่ใจ้มีหรอกนะ ศรัทธา อย่างหลวงพ่อว่าน่ะ แต่ก่อนนี่มันบ่ใจ้มี โดยเปิ้นว่าครูบาว่าแล้วก็เป๋นแล้วกั๋น โดยเรื่องกิ๋นเรื่องตานอย่างต่างๆ นะ ครูบาว่ากำปุ๊บเนี่ยมันตึงสยบสิโรราบหมดเลยเนาะ บ่าเดี่ยวนี้คนหลวกนักนะ ตุ๊ลุงเอ้ยเนาะ เพราะขนาดเปิ้นเป๋นด็อกเตอร์แล้ว ตุ๊ลุงจบหยัง ป.4 เนาะ ใผจะมาฟังตุ๊หั้น เปิ้นจบด็อกเตอร์เนาะ เวลาคนหลักมันหนักเด้อ ศรัทธาญาติโยมเนาะ มันก็ความคิดมันก็สนตันมองต่างโด ศรัทธาเนาะ มันมองต่างกั๋น เปิ้นไปเถิงดงดาวแล้ว ตุ๊ลุงก่ำลังเถิงหลิ่งปังเนี่ย ตุ๊ลุงก่ำลังเถิงหลิ่งปังเนี่ยได้เนี่ย เปิ้นไปเถิงเมืองฝางไปแล้วเนาะ มันไปแล่นโดยเปิ้นแตนเนาะ ขี้ปาก ขี้ปาก ขี้ตี้เปิ้นกิ๋นกับหมากขี้สีเสียดวะ ขี้ตี้เปิ้นมันเป๋นตั๋วเสนียดก็คือขี้ลักขี้ขโมยนี่บ่ดีแต๊ๆ ขี้บ่แต๊นี่ขี้ลิ้น ขี้ตังตี๋น ขี้จิ๊กกุง ขี้ปุสุนบุญ ขี้คิ้ว ขี้เขี้ยว ขี้เบี้ยวๆ นี่เป๋นขี้ไถ ขี้ใสๆ นี่ขี้คำ ขี้ดำๆ ขี้มือ ขี้ตี้เปิ้นลือนี่ขี้ลักเนี่ย ผมว่านั้นลักเมืองฝาง เปิ้นเล่าบ่ดื้อบ้านเฮาเนาะ ขี้ลักนี่นะ ขี้ตี้บ่หันโต้ยนี่ก็ขี้โว แล้วก็ขี้ตี้เปิ้นชื่นชมก็หมู่เฮาตังหลายนี่ก่ะ ขี้จักนำคนเข้าสู่ตางธรรม นี่ ศรัทธาญาติโยมเนาะ สู่ตางธรรมนี่ อ๋อ บุญกิ๋นบุญตาน ได้กิ๋นได้ตาน ม่วนอกม่วนใจ๋ ศรัทธาฟังเตสน์ฟังธรรมนี่นะ เอาละ ตุ๊ลุงจะว่าธรรมเน่อ ศรัทธาเน่อ ได้โอกาสเวลาละ อาจ๋ารย์หันอ้าย อยู่ไหนอะ เข้ามานี่กำ อาจ๋ารย์ วันนั้นอ้ายแพโป่งปู๊น เข้ามาอาราธนาธรรมเมื่อตู้กำเหรอ ต่อไปศรัทธาเฮาตังหลายอยู่ยังบ้านยังจองนะ สีโศกแล้วเนอะ ตั้งอกตั้งใจ๋ฟังธรรมเน่อ ตกสีอย่างเขียวมีไปนี่ โผเผตเมยักษ์ โผแก้วเมแสงเน่อ นะ อันนี้มันเตียดยาวหน่อย ปิ้นบ่ล็อกก็แก๊กหน่อยนะโลนะ อดฟังเอานะโลนะ ฟังไปก่อน หลับไป ไผก็บ่ว่าหยังนะ เอา อาจ๋ารย์ว่าไปเลย นิพพานัง เยนะกาลัง เยมากาลัง มาละ โอ้ มันผิดนี่ปู่จ๋ารย์ ว่าดีๆ ก่ะ จ๋ารย์นั้นอ้ายนะแกนะ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุททิสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อีกา ไปอยู่ตังนอกปู๊นก่อนเน่อ อาจ๋ารย์เน่อ เปิ้นจะฮ้องมา อันสุมาโคตานำกำ อยู่ตังนอกปู๊นก่อนไป ตุ๊ลุงอยู่ตังนอกปู๊นก่อนเน่อ นะ เอาละเนาะ ศรัทธาฟังเตสน์ฟังธรรมไปสัก 10 นาทีนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุระวาสะคะระตุขาติสาทะโว ดุลาโสตุจานา สัปปุริสะตังหลาย มวลหมู่ญิงจาย แม่ฮ้างบ่าวน้อย ป้อหอแม่เฮือน ป้อบ้านป้อน้อย ป้อหนาน มีใจ๋บ้านใจ๋ใฝ่ในตางธรรมนะ มาพร้อมกั๋นพร้อมพร่ำ บ่ได้ใผจ๋ำ มีศรัทธานำเลื่อมใส ตั้งแต่ต้นศีลธรรมกำสอน มีคุณเหลือล้นนับมาถือแต่ต้นกั๋นมา เจ้นเหมาะเจ้นหม่อน ปุตตาปิตามารดา ขาบไหว้วันตา ใส่หัวใส่เกล้า องค์พระเป๋นเกล้าสัพพัญญู ต๋นเป๋นครูแก่โลก ดับสุขตุ๊กข์โศกภัยมารนะ จี้บอกตางสวรรค์จั๊นฟ้า หื้อสัตว์โลกลายิ่งจาย ตางอบายหลีกเว้น ศีลห้าเส้นฮักษา จักนำไปสู่ความเจริญวัฒนา ไปนาขาดศีล ขาดศีลขาดธรรม จีวิตก็มาตกต่ำอับจน บ่เป๋นมงคลกับใผสักผู้ ดังได้ฮู้หันมา คนสมัยนี้นา บ่ต้องถามหาศีลกาธรรมกา บ่ฮู้สักข้อ บ่ทาหนังหยังนักหนา เปียงสามสี่ข้อเขาก็บ่เข้าใจ๋ หรือว่าบ่มีใผจี้บอกว่า หื้อป้อออกแม่ออกศรัทธา บางพ่องมีปุตติปุตตา สองสามสี่ห้า มาละลูกเป๋นกำพร้าเครื่องขี่ ลางพ่องผัวหนีจรจาก ลางพ่องเมียพรากหนีไกล เพราะขัดใจ๋เครื่องเกียด ด่าแจ้งเดือดกั๋นงนงนงานงาน หอเฮือนจานบานแตกสะแหลกขาด เลิกล้างแยกกั๋นไป เนาะ เหมือนอยู่ก๋างเปลวไฟฮ้อนไหม้ เพราะต่างอาต่างคนไร้ศีลธรรม บ่มีถ้อยกำจ๋าม่วน เจ็บปั่นป่วนในใจ๋ อยู่ตี้ไหนก็มาฮ้อน ตุ๊กข์สะต๊อนเล่ร่อน เพราะว่าต่างคนมืดบอด บ่ฮู้ฮอดกองธรรม มาประจ๋ำจิตใจ๋ มาหลงมัวเมาไหลไปนอก ตุ๊เจ้าเตสน์บอกก็บ่สนใจ๋ อยู่เฮือนทรงไทยหลังใหญ่ แป๋งตึกใหญ่ราคาเป๋นหลายแสน เงินบ่ขาดแคลนเหลือใจ๊ ก็หาความสุขบ่ได้ เพราะว่าผัวเมียไร้ศีลธรรม เป๋นผัวเผียดเมียยักษ์ ไร้กาดนานำนา เข้าของเงินคำฉิบหาย จ่ายเสี้ยงฮ้ายเหลือคน ตุ๊กข์บ่ใจ้ป้อเลี้ยง อยู่ตูบมุงคา เขาว่ามีธรรมะเอาจักอู้ฟู่จ๋า สามีภรรยาฮักกั๋นกุ้มเฒ่า มีลูกมีเต้าก็เป๋นคนดี บ่เสียศักดิ์ศรีป้อแม่ บุญเผื่อแผ่อุดหนุน บ่เนรคุณป้อแม่ มีใจ๋เผื่อแผ่อารี ก็เพราะบุญบุพการี ป้อแม่เจ้าสั่งสอนลูกเต้าว่า หื้ออยู่ถ้อยฟังกำ ป้อแม่ทำเป๋นแบบอย่าง อยู่ฮ่วมสร้างหอเฮือนนะ กำโบราณเตือนว่าไว้ว่า หน่วยลูกไม้หล่นบ่ไก๋ต้น นั้นแหละนา สาธุจานาศรัทธาเหยมวลหมู่ อันละอยู่สร้างเกหาต้องมีฆราวาส มีอยู่สี่ข้อ เหมือนรถล้อ เหมือนรถมีสี่ล้อ วิ่งได้สบายเถิงตี้จุดหมาย บ่ขัดข้อง บ่ขัดบ่ข้อง บ่ป้อหอแม่เฮือน เอาอาปี้น้องอันอยู่ร่วมห้องเดียวกั๋น เหมือนเขี้ยวกับฟันหนีกั๋นบ่ได้ เหมือนข้าวจ๊อยเมืองเหนือเฮาว่า ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้องฟัดฟ้อกั๋น เสียงดังกิ่งก้องแหงแตกในลั่นจัก มนุษย์คนเฮามีสารพัด อันจักยิ่งกว่าอันสันใด เพราะเหตุนี้ละพระจึงจี้ขันไขปฏิบัติธรรมะอย่างย่อ ข้อตี้นึ่งนั้นหนอ สัจจะคือความจริง บ่กึ๊ด บ่กดในข้อ บ่งอนในเอ็น เห็นก็ว่าเห็น ฮู้ก็ว่าฮู้ บ่อวดอู้มุสา มีวาจาซื่อสัตย์ซื่อ อันเป๋นสื่อวางใจ๋ ก๋านงานใดบ่แล้ว อย่าละแอ่วสะวาง อย่าจ๋าคางเคียด ขี้เกียจคร้านนะ หมู่เปิ้นบ้านดูแควน ผัวเมียกู้ตุ๊กข์กู้ยากกว่าเงินแสน ควรนักฮักควรแปงอู้กั๋นถูกต้อง ผัวเป๋นของเมีย ผัวเป๋นหิ่งเมียเป๋นของ เข้าของเงินทองตุ้นเต้าอยู่กุ้มเฒ่าจาราแลนา ข้อตี้สองนั้นนา ธรรมะฝึกหัดฝึกงายะ หัดฝึกยะก๋าน เยียะเวียกเยียะก๋าน ฮู้จักสานแป๋งไป ฮู้จักใฝ่ก๋านงาน ตัดนะสันดานตั๋วเก่า นิสัยบ่เข้ากับใผ ชอบเอาใจ๋ตั๋วเก่าเป๋นใหญ่ ละขว้างไว้บ่ดีเอา มนุษย์คนเฮาจู้ผู้เอากั๋นลง อู้กั๋นลงส่งกั๋น ปออยู่ตูบมอซอก็เป๋นสุขได้ พระญาณพรหมว่า พญาพรหมวิหารว่าไว้ เป๋นข้าวสุนทรแฝงไว้ คติธรรมกำสอนว่ากำข้าวบางต๋อน จดใจ๋ จดจ๋ำใส่ใจ๋ เต๋มว่าตี้กิ๋นตี้นอนกีดกับ ก็ยังอยู่ได้ยืนไป กับกีดก้อมหัวอกหัวใจ๋ จักอดอยู่ไป หัวใจ๋ปิ่นบาง กึ๊ดก๋านสั่งบ่หันเป่งกว้าง นิ่งเมินนิ่งจอมนั่นแลนา ข้อตี้สามคือขันติ อดนาทนแน่นหนาต่อเจตนา เจ็บป่วยเมื่อยไข้ มันเกิดได้ มันเกิดเป๋นได้ ข้อธรรมของธรรมดา มันบ่ฮ้อนฮ้ายแรง ร้ายแรงหนำหนา ทนเวทนาก็หายไปได้ พ่องก็มาร้องไห้โอยคราง ยะก๋านบ่แล้วเกิ่งคอนก๋างก๋าง ทาลิอำพรางแต่งว่าเมื่อยไข้ดาขันเข้าไว้ อย่าบ่ไกล บ่ไกลบ่ไกล กั๋วเจ็บปวดคายหาย บ่กิ๋นข้าวเจ็บปวดแต๊ เฮาก็ควรกิ๋นยา ประมาทลาสานักหนาบ่ได้ บ่ควรจะใจ๊มารยา กูคนจักนินทาเล่านา จาขวัญไปนาทน อดทนต่อกรรมมืดต่ำต่ำจา มนุษย์โลกลาตึงมีกำเยาะหยอกกำมาเย้ยนินทาเสียดสี กำมาบ่ กำตี้บ่ดีตี้มาด่ายอมา บ่เป๋นมงคลมาแปดมาปอ เป๋นตางกรรมมาก่อเวรกรรม อย่าหลงลำเกี่ยวข้องหื้อปี้น้องผิดกั๋นตัดสินนะ ตัดนะสัมพันธ์เครือญาติผัวเมียปัดนะพราก ก็เพราะขาดความอดทน เจื้อกำคนสนส่อบ่กึ๊ดผ่อตางก๋าย จักตุ๊กข์ใจ๋เมื่อลาพ่องก็มาละ ลูกเป๋นกำพร้าเววน มนุษย์ปูดตู้จน พ่องจุหื้อได้ พ่องใก้หื้อเสีย พ่องก็กั๋วมี พ่องก็กั๋วเหลือจ๋ำเริญก้าวหน้า ป้ออุ๊ยแม่ปา ปุพพการี มีลูกปุตตีเต๋มจองเต๋มบ้าน เปิ้นจ๋าปากตานปิยาจ๋า กำมาปากจ๋า กำมาเพราะไพเราะโสตา บ่มีเมืองหาอยู่กั๋น กุ้มเต้าจ๋นซวกไม้เต้าตวยกั๋น ลูกเต้าปงปันสุขสันต์ทั่วหน้า บ่ตกต่ำจ๊าสักคนนะ บ่สุขสนย่ำแย่ ก็เพราะป้อแม่มีศีลมีธรรม เมียเป๋นคำผัวเป๋นแก้ว ว่าแถมบ่แล้วก็คือผัวแก้วเมียแสง ผัวฮักเมียแปง บ่อับจ๋นกายากกาละ อดทนนะ แถมนั้นตรากตรำทำงาน บ่ละทิ้งก๋าน เมื่อยังบ่แล้ว บ่หลบแอ่วหนีงานนะ เป๋นตี้รำคาญจุมหมู่ตี้แต่อู้ฮู้แก่ตั๋ว อ้างเจ็บหัวปวดขาปวดต๊อง มันบ่ถูกต้องต๋ามธรรม อ้างหนาวอ้างฮ้อนนะ นิสัยประจ๋ำก๋านงานบ่ทำ เลี้ยงตั๋วบ่กุ้ม จาคะสละ จาคะสละ จ้วยกั๋นนะ เตื่อมตุ้มหมู่เจ้าจุมกุ่มเดียวกั๋น บิดแบ่งปั๋นเผื่อแผ่ สกุลป้อแม่เดียวกั๋น มิตรปงปันเปื้อนบ้าน ป้อหอแม่เฮือนเหมือนฝาสี่ด้านของเฮือน หมายเถิงธรรมะสี่ข้อ ตักเตือนฆราวาสครองเรือนละเลื่อนบ่ได้ สัจจะขันติ จ๋ำเป๋นมีไว้ ธรรมจาคะ บ่ละว่าบ่ละบ่ได้ ยิ่งใจ๋สุขงาบานหวานใจ๋ เตี้ยงเต้าลูกเต้าหลวงหลาย มีสุขสบายต่อเต้ากุ่มเฒ่า เพราะฟังธรรมกำสอนของพระพุทธเจ้าได้บอกเล่าเตสนา ก็มีดังกล่าวมานี้แลนา นิทธิตัง กิริยาอันกล่าวยังธรรมเตสนาเรื่องฆราวาสครองเรือน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย โผเผตเมียยักษ์ โผแก้วเมียแสง คารวาสธรรมของตุ๊อุ้ยบุญปั๋น หลวงป้อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดเน่อ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นเตสน์ออกอากาศ สถานี 96 ก่อนนะ เปิ้นอยู่วัดดอยสุเตพเนี่ยเหรอ 20 สิงหา 58 นะ ศรัทธาญาติโยมเนาะ ก็ถือว่ามันเป๋นอันธรรมกำสอนดี ตุ๊ลุงก็เลยเอามาเตสน์ ผัดหน้านี่ก็จะเอาของตุ๊ปีสมนึกสมเพชรเนาะ เลิกใส้ มาเตสน์ ทยอยเตสน์กั๋นไปนะ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป อ้าว ศรัทธาญาติโยมก็ มีวันนี้ก็คือศรัทธาญาติโยม อันนี้โผเผตเมียผี โผหักเมียแปง โผแก้วเมียแสง บ่ใจ้โผยักษ์เมียมาร อย่างตุ๊ลุงว่าเมื่อก่อน ใผก็ โผยักษ์เมียมาร อ้ายจงกับปี้แจ่ม อ้ายจงเป๋นลูกจายปู่แจ้ง เกิดเมื่อวันจันทร์เดือน 7 ปี๋จอ บ้านเดิมอ้ายจงอยู่หนองจอก แต่เปิ้นย้ายมาอยู่บางจาก เดิมอ้ายจงเปิ้นเป๋นจ่า เป๋นจ่าเงินเดือนบ่ปอจ่าย อ้ายจงก็เลยลาออกจากจ่า มาจับจั๊กจั่นขายหื้อเจ๊เกียง เจ๊เกียงก็มาซื้อจั๊กจั่น อ้ายจงมาเข้ายาจีน กิ๋นแล้วพลังแจ๋ว บ่เจื้อก็ต้องเจื้อ เจ๊เกียงมีเมียตังยี่จั๊บ วันนึ่งอ้ายจงไปติดใจ๋ปี้แจ่ม ลูกสาวป้อกำนันเจียม เป๋นสาวจี๋อายุ 17 ขาวจั๊วะหน้าเจี๊ยะ แต่ว่าป้อกำนันเจียมบ่จอบ เพราะว่าอ้ายจงเปิ้นเป๋นคนจ๋น อ้ายจงก็เลยปาปี้แจ่มลงเรือ หนีลงเรือแจว บังเอิญไปเจอจราจรก็เลยต้องจอด อ้ายจงก็เลยปาปี้แจ่มหนีขึ้นรถจี๊ปไปจังหวัดปราจีน รถจี๊ปก็วิ่งเร็วจี๋ บังเอิญไปจนใส่รถเจ๊กขายไข่เจียว เจ๊กขาเจ็บ อ้ายจงโดนจับ เรื่องก็เลยจบ เอามาห่อยหน่อยนะลุงเนาะ อันนี้โผเผตเมียผีมันต้าเน่อ ศรัทธาเน่อ อ้าว ขอตั๊กตายไปตังหลายกำ ขอบคุณเน่อ เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลโมงน้อย เปิ้นอยู่วัดป่าตาล ไหว้สานะครับตุ๊ปีเน่อ เจริญปอนตังป้อครูเฮาตวยเน่อ อาจารย์สุทัศน์ กันทวังตวยนะ แม่แสงเอ้ย สุทธิวงศ์นะ ตั๊กตายมา แม่เดือนเพ็ญ ทิมหว่าง อู้ ป้อบุญธรรม ชัยกาดนะ เปิ้นอยู่หมู่เปิง ตั๊กตายมา โอ้ ตั๊กตายบ่ตันเน่อตุ๊ลุง มันคนนักไอ้ดอก แม่สุทัศน์ ดีมูลนะ แสนพรหม ทุ่งปี ลุงนัดรถเดือนเน่อ อันนี้เปิ้นขับรถหื้อครูบาตวยเน่อ เหล่าป่าฝางปู้นนะ โอ้ บ้านสวนดอยหล่อ ปี้หนานผลเน่อ ฟังอยู่เน่อตุ๊ลุง แน่ ขอบคุณเน่อ โยมอารี กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ ฟังเพลงม่วนดีนะ โยมฟองคำ ติ๊บแก้ว ก็ฟังอยู่ โอ้ ขอบคุณตางเมตตาบารมีตามอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ ตวยนะครับเน่อ และอันนี้ มันอันนี้ ตั๋วหนังสือฝรั่งอะ ตุ๊ลุงแปลนะลุงเน่อ แปลนะลุง อันนี้มันเป๋นตั๋วอันต่างประเทศอะ นี่อ่านไปละ คุณโยมอาจารย์แม่ครูยา กศน. เจริญพรแม่ครูเน่อ โอ้ อ้ายสุทิศ สอนใจ นันตาราม ฝากความคิดเถิงไปตางอุ้ยวันนาตวยเน่อ อุ้ยวันดี 90 ปลายกั๋น ป้อหลวงมงคลเน่อ มูลชีพ ปี้น้องหนองเหงือก ปี้อ้ายไต้โฮเฮา อยู่ดีมีสุขเน่อ ป้อหลวงเน่อ อยู่ดีมีสุข ครอบครัวอยู่เย็นเป๋นสุขเน่อ อาจารย์ชัย ทองขัน อันนี้ก็ป้อครูตุ๊ลุงเน่อ เจ้าเปิ้นส่งเฟซส่งไลน์มา ปะโถ ความเจื้อของคุณตะ เอานอนหลับ เอาโง่หมูมายำอะ แม่บุญยวง แม่บุญยวง แม่น้อยนะ แซ่พันธุ์เน่อ ขอบคุณนะแม่เน่อ อันนี้เป๋นเจ้าของเพลงโมนๆ นะ เปิ้นส่งเพลงมาหื้อตุ๊ลุง โยมกันหา ศรีเพชรนะ จากเหล่าป่าฝางเนาะ ยอดไหมป่าฝาง กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่ สอจิตใฝ่ธรรม เอาปี้หนานคำมูลตวยเน่อ คุณโยมนวลนิช ชาวชาติตวยเนาะ แม่ยุพิน แม่พิน แม่พินจังซอตวย โยมกัญญา จานะตวยนี่ หลายตี้หลายตาง แม่ครูทองคำ ทิวงศ์คำ ปี้น้องเสาหิน ศรีบัวบานตวยเน่อ ตี้เปิ้น โอ้ อันนี้ก็ป้อหลวงศรีวัง บังคมเนตร สายไต่เน่อ เปิ้นอยู่ปู๊นนะ ดอยแดนนะ ทุ่งปู่แดง โยม ปี้น้องไก๋ โยมแม่จิรพันธ์ โมป้อตวยเนาะ ขอบคุณเน่อ กู้เสงกู้สายตวยนะ ตี้อันเปิ้นไลน์มาเนาะ เปิ้นส่งเฟซส่งไลน์มา ขอขอบคุณเน่อ เถิงเวลาตี้จะได้เปลี่ยนบรรยากาศแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ โอ้ ตังปูนรอฟังกั๋นอยู่เหรอ แม่บุญเมืองฮองห้า ตาตุ่มปู้นน่ะ แล้วแม่ตุ๊มาละ แม่ตุ๊มาป่าห่าก็ฟังกั๋นอยู่ก้า แม่ไพรตั๋วแทนปี้น้องบ้านขว้าง แม่เย็นปินตะอุ่นตวย แล้วก็ตังแม่คำแสงบุญ ตางป่าตองน้ำพุปู้นตวย ตาไล ตาไลปงชัยตวย ตาไลปงชัยตวยเน่อ แล้วก็เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย เขาที่ถอดไม่ดำเนาะ วันนี้ ยายน้อย วันพูกไปแถม บ่ต้องไปขวาย ขอหื้อโตจายใส่กั๋นเจ้าเจ้า เอาแต่ในขาว บ่เอาเห็ดเฒ่า เก็บไปบ่หม่องมาตวย กับใจ๋อ้ายแต๊ แม่มันคนสวย ใค่หื้อไปตวย บุญดงป่าไม้ ตี้เปิ้นเกยหา เปิ้นก็หาได้ แต่ว่าโตอ้ายบ่เกย แวะวงไพ่พนัน แวะวงพนัน เล่นไฮโลเสย ปิ๊กบ้านก็เลยซื้อ 2 ลิตรเจ้า บ่ฮู้ว่าหนุ่ม บ่ฮู้ว่าเฒ่า ซื้อ 2 ลิตรเจ้าในเฮย เอาถุงวางโป๊ะ แป๋งหน้าเฉยๆ แม่มันก็เลยเอาน้ำมา กึ๊ดว่าเฮาหา แต่ว่าเฮาซื้อ วันพูกวันฮือคงไกลเน่อเจ้า หื้อไปแถมกำ จักซื้อเห็ดเฒ่า ในมันเป๋นเต่าสำดี จักได้หลาบจ๋ำ บ่มาเวรควี อยู่สบายดี กิ๋นหลาบกั๋นเจ้า เจ้า วันนี้เป๋นต้น เพราะว่ามันเป๋นสีหน้ากั๋นนะเจ้า วันนี้กำยองวันละกำนะเจ้า กำว่าเขนี่นะเจ้า ภาษาไทยแปลว่าบังคับนะเจ้า ตะกี้ตุ๊ลุงว่าโลนะเจ้าเนาะ โลนี่แปลว่าฟืน ถ้าทำโลแปลว่าฟืนนะเจ้า ถ้าว่านับโลแปลว่า 12 นะเจ้า ไหว้สาเจ้า โลแปลว่าฟืน โลกับฟืนนี่เป๋นปี้กับน้อง อันขอ เจ้าลืมประกาศไป ขอบคุณแม่เพ็ญขาวเตี้ยเน่อ เจ้าของภาพตี้ทำวันนี้เนาะ ลืมประกาศไปน่ะ อ้าว เจริญปอน เณรลักษณ์อะ ครับ ครับผม กราบไหว้สาครับหลวงลุง โอ้ ไหว้สา ไหว้สา อ้าว วันนี้ปู่จ๋ารย์โขดคือผอยหมูเนาะ ว่าอย่าป้อบ่ถูกบ่เถื่อ โอ้ ปู่จ๋ารย์สวกล้ำอะ ปู่จ๋ารย์นั้นอายนะ วันนี้สวกล้ำเลยปู่จ๋ารย์น่ะ ไหนว่าบ่ได้ไหน ตะกี้ฝนตกก่อหลวงลุง มีก่ะฮะ เมื่อก่อนหลวงลุงจะเข้ารายการเนี่ย มีรถเตียวมาก่อนเดิน ฟ้าแจ้งเรื่องนี้ ตี้นี่มาหาหนึ่ง โอ้ มันก็บ่มีปีมีคุยกั๋นนะ มาหาหนึ่ง ประมาณตี 2 48 นาที โอ้ ตุ๊ลุงลุกแล้วก่ะ มีรถตอนนี้ฮะ มีเนาะ นี่มากำเดียว บัง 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 กำเดียวก็เปิดหายแซบละ มันมาแหกแล้วเหรอ มันได้ มันแรงไปแต่เอาหมู่เนาะ ครับ โอ้ วันนี้ก็เป๋นก๋ำลังใจ๋เน่อ บ่ว่าจะเป๋นด้านของใส่บาตรญาติโปกแต่ โอ้ ได้กลิ่นไอของห่อข้าว ได้กลิ่นไอข้าวต้มขนมตวย ได้กลิ่นไอของบรรยากาศตวย ซึ่งบรรยากาศเหล่านี้หายากเนาะครับเนาะ นั่นก่ะ หายากแล้ว หายากแล้ว บ่าเดี่ยววัดเปิ้นก็บ่ใค่หื้อเข้า มันเหมือนเก่านะ มันบ่เหมือนเก่านะ เนี่ย เอาย้อนหาฮอยถอยหาฮีต ครับ ผมตั้งรายการนี่ว่า ย้อนหาฮอยถอยหาฮีต โอ้ อันนี้เอาต๋ามแบบฉบับของพระครูสนั่นธรรมธิเนาะ ย้อนหาฮอยอะเนาะ ครับ ครับ ย้อนหาฮอยถอยหาฮีต อันนี้มันเป๋นย้อนหาอดีตปางหลังนะครับ เอาละครับ ว่าไปว่ามา เดี๋ยวสายเปิ้นจะเข้าต่อ จะได้ก็เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณ กราบไหว้สาครับ เน่อ สาธุ โอ้ ขอบคุณสามเณรเอาหลัก โอ้ วันนั้นว่าเปิ้นอู้เรื่องต๋ำนานนกเก๊าก้า นกขอแก่ก้าอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่เพ็ญนะ ว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม เจ้า ชัดเจนนะตุ๊ลุงเน่อ เออ เจ้าลืมประกาศไป ประกาศแล้ว เจ้า เจ้า เป๋นหยังเจ้า ตลอดนะ สันตินะตุ๊ลุงเน่อ เออ เจ้า เจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า สาธุ แม่เพ็ญขาวเตี้ย เปิ้นว่าหยัง คนสู้ชีวิตเนี่ยเนาะ สะพานบุญโดย อ้าว เจริญปอน กราบไหว้สาตุ๊ลุง เออ ขอบคุณเน่อ แม่สายทองอะ เจ้า แม่สายทอง ส่วนแทนพี่น้องอาจ๋ารย์นะ เปิ้นฟังกั๋นนักเนาะ เออ นะกะ กุมมัดหอมก็ฟังกะ กุมมัดหอมเนาะ แม่ศรี แม่กาย แม่รอง เปิ้นก็ว่าเปิ้นฟังได้เนาะ แม่ศรีเขาอะ เปิ้นโทรมาหลังไมค์เฮ้ย อันเต้นไปไหนดู เจ้า เปิ้นว่า ชัดเจนดีเด้อตุ๊ลุง เจ้า ขอบคุณเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ เจ้า เจ้า กุมมัดหอม กุมมัดหอมก็นักเน่อ ตังห้วยกานปู้นนะ เจริญปอนไปตังชัยอิเล็กทรอนิกส์ตวยนะ ลูกศิษย์ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อุ้ยอินเนาะ อ้าวเจ้า หวัดดีป้อจ๊าดนะ อ้ายมาสักคำเนาะ อุ้ยอิน พระเจ้าข้าแต่งเพลงหื้อตุ๊ลุงอะ พระธาตุน้อย โอ้ ใจ๋ม่วนว่าแม่อุ้ยจอบเนาะ เออ น่ะ ตี 3 ตี 4 นะ เออ ม่วนแต๊ม่วนว่า ดีก่ะ ไอ้โหน่งก็เปิ้นแป๋งอะ แม่โหน่งอภิญญาเนาะ บ่ได้ไปไหว้สา โอ้ ตุ๊ลุง ปล่อยมันคลี่คลายก่อน ปล่อยมันคลี่คลายก่อน ใจ๋เย็นๆ เนาะ เข้าไปไหว้สาตุ๊ลุงนะ เข้าไปหาวัดได้หน่อยโตย มันก็ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะ สาธุ สาธุ อุ้ยอิน อุ้ยอินสะเมิง แม่สาบสะเมิง 80 ปี๋แล้วนะ ไหว้สาครับ โอ้ น้องเบล ไหว้สาครับ ฟังแต่เจ๊าแล้วเน่อตุ๊ลุง น้องเบล นักข่าว ครับ ฟังแต่เจ๊าแล้วครับ เดี๋ยวจะไปฮ้องเพลงละ เออ ดีละ ครับ ใส่แมสไปโดยเนาะ ป้องกั๋นตั๋วเก่าเนาะ เออ ใส่แมสให้กะโธ่ ไปลืมแมส ครับ แต๊ๆ แล้วในก๋านนั้นดีนะ ครับ ไปจุ่มอยู่เมินอย่า จะได้ก็หื้อก๋ำลังใจ๋ตุ๊ลุงครับผม ฟังแต่ตี 1 เกิ่งแล้ว โอ้ ขอบคุณเน่อ น้องเบล น้องเบล ลุงวัดมาเรื่อยๆ ลุงวัดเน่อ น้องเบลจะไปแล้ว ลุงวัดหลับตื่นแล้วก่ะ เจริญปอน ไหว้สาเจ้า อย่าตังใดจ๊ะ ได้คิวฉีดยาล่ะ ฮะ ได้คิวฉีดยาละกา เออ ลุงไว้หั้นน่ะ แล้วก็ยังบ่ได้คิวตะโล เออ แม่ครูอะ นึกว่าได้ แม่ครูทองคำ จ๋ำเสียงกั๋นบ่ได้เลยแหละ ทองคำ ทิวงศ์คำ เออ ก่อน ไลน์บ่ดีกา เออ ดีกา จ๊ะ มาหาตุ๊ลุงอ่านนี่ แต่ว่าอะไรนี่ เออ เตื้อๆ ก็ลืมอ่านเหมือนกั๋นน่ะ ตุ๊ลุงมาขี้ลืมอ่านไลน์ ก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณแม่ครูเน่อ โอ้ เจ้า สาธุ เจ้า ปุดโต ตำปูนฝนตกหมั่นนี่ เปิ้นได้กิ๋นได้ถอบแล้วดู ตังสีบัวบาน ตังดอยติปู้นนา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ไข่แก้วเนาะ เจ้า โอ้ วันนี้ได้ยินชัดเจนนี่แล้ว เออ นั่นนี่ ว่าน้ำไข่ตาได้ ก็คือโฮมเขาน่ะ อยู่ในบ่าน้อย น้อยอะ เออ เอาหูหญิงฟังมัน ชัดเจนดีแล้ว เจ้า บุกก็ อันนี้ หา เจ้า มันก๋ำลังใจ๋เน่อ ฟัง โอ้ บุกก็หา ก็ฟังกั๋นจะหนักจะหนา นั่นน่ะ เจ้า โอ้ ลุงใหญ่เขาก็ฟังเนาะ เจ้า ปี้สุมเขา ตังปี้นันจรเขาน่ะ เออ ปี้ควีก็ฟังเนาะ เปิ้นยังโทรมาอยู่ เจ้า เอิ้นปะป้องหมู่ 3 สุวรรณวิหาร ไปตังหมู่ 9 เออ สร้างเสือเน่อ โธ่ แต่กะ แต่กะ แม่น้อยจุ่มแก้วเขา ปอนั้นปุดเขาก้าเนี่ย เจ้า ไปตังงานปางกอแต้นกับแม่หลวงกิ๋ว จี้มูลเขาน่ะ แม่ไข พงดาเขาเนี่ยนะ เนาะ เจ้า เออ หลายอยู่ ไหว้สาบารมีธรรมอาจารย์เกษม ศรัทธาธิโกเด้อเน่อ อันนี้หลวงพ่อกาแฟ ปี้นั้นเลิศตุ้ยหมาด้วย เกษมมา เปิ้นเป๋นเจ้าหาเป๋งกาแฟตี้ไหน โอ้ ไปตี้ไหนเปิ้นไปหมดแล้วน่ะ โธ่ จิตอาสาเน่อ เลี้ยงกาแฟกู้งานน่ะ ตุ๊ลุงมีงานได้บอกเน่อ อ่ะ ตี้แต่เจิญเปิ้นมาเหมือนกั๋น แล้วมันเกิดโควิดไปอ่ะ ขอบคุณแม่ไข่แก้วหลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ ก๋ำลังใจ๋เน่อ อันนี้นี่เป๋นตั๋วแทนตางสายตางงานปู้นน่ะเน่อ ตำบลนครเจดีย์เน่อ แม่ไข่แก้วนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ ตังใดจ๊ะ อยู่วัดป่าหา อยู่วัดป่าหา แม่ตุ๊มานะ เออ เจ้า แม่ตุ๊มานะ เออ แม่ตุ๊มา มันกบยา กบยา ป๋า ฟังก็เอาอะ เออ อะกะ ฟังตลอด ป๋าห้า โอ้ ดีแล้ว ดีแล้ว ป๋าห้า ตางปู๊นก็ฟังกั๋นหลายเนาะ เขาฟังกั๋นหลักกั๋นเนาะกะ ตางปอมะลิเขา เจ้า แม่ วันหน้าจะไป บัวลอยเขา เออ ไปทำบุญกั๋น โอ้ ก็อันไป ไปกั๋นเกิน เออ หมดตู้มาผ่อรอด ไปกั๋นนั้นกั๋นเกิน ไปเมี้ยนโควิดกั๋น กะตาลุงไปตวย เออ ดีละ ดีละ เจ้า เนาะ ขอบคุณเนอะ อันนี้แม่ตุ๊มานะ แม่ตุ๊มาเปิ้นฟังตลอด ป๋าห้านี่นะ ป๋าห้า มาตางไฟแปดเนี่ยกะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุง แม่เหลียวอะ ฟัง เด้อ โอ้ ชัดเจนดี แม่เหลียว แม่เหลียว เจ้า หมู่ 11 ขวางฟ้า จงตองเจ้า แม่เหลียว ฟังห้วยตองสากเจ้า ตุ๊ลุง โอ้ ขวางเป้า หมู่ 11 อะเนาะ เจ้า จอมตอง โอ้ เดี๋ยวนี้ โทรบ่ตันพระเจ้า เออ เมื่อ คืนก็ฟังเจ้า เออ ปอถนัดก็ฟังเนาะ เจ้า ฟัง ฟังจัดหนักกะเจ้า ยายนวลฟังตึงวัน เออ ยายนวลก็เปิดดังๆ นะ หูเปิ้นบ่ค่อยดี ฟังดังๆ เน้อ แม่นวล เจ้า ฟังตึงวัน กิ๋นข้าวไงแล้วเขาฟัง แม่บัวขีเขา ปอถนัดเขา เจ้า เดี๋ยวนี้เฮาเลินไปเน้อ เจ้า ฟังแล้วเจ้า เออ ครูบาตื่นนี่เลินไป พวกกุมภาปี๋หน้า 65 ปู๊นเนาะ นึกว่าอันตุ๊ลุงจะได้มาขึ้นอันนี้ละเจ้า เออ ท่าน โควิด เออ เนาะ แม่นอะ ไอ้นี่ เป๋นหยัง เจ้า ว่าปี๋หน้าเนาะ เจ้า เออ ปี๋หน้าก่อนตุ๊ลุง เจ้า สาธุเน้อ สาธุ แม่เหลียว กราบไหว้สาเจ้า ขวางเป้า สายอื่นก็เดี๋ยวเข้าเนาะ ขวางเป้าจอมตอง อ่ะ ก็ต้านพระครูวิมลจันทรังสีเนี่ย เปิ้นโทรมาบอก เลื่อนไปก่อนเน้อตุ๊ เออ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่สุแก้ว ศิลาพรนะเจ้า โอ้ แม่สุแก้วเนาะ เจ้า ไหว้พระว่านบธรรมตวยเน้อ เออ ศิลาพร อ้าว วันนี้นี่หลากหลายเลยเด้อ คนมันหลายอะวันเนี้ย ต้นนายกเขาก็นั่งเข้ามาหมดอะ วันนี้นี่คึกคักเลยเนาะ บอกว่าใส่แมสเน้ออะ เจ้า ฟังติดต๋ามตุ๊ลุงตลอดนะเจ้า ขอบคุณแม่สุแก้วหลายๆ เน้อ เจ้า เออ บุญฮักษา เขาทำจิตใจ๋หื้อเบิกบานอย่างอี้ ตื่นมาก็ได้ยินเสียงน้ำเสียง โอ้ ธรรมนะเจ้านะตุ๊ลุง แต๊กะ เจ้า เอาว่าได้เครียดได้สังนะเจ้า สาธุ สาธุนะตุ๊ลุงนะ บุญฮักษา บุญฮักษา แม่สุแก้ว ศิลาพร เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำเนาะ แม่ฟองคำ ทิพย์แก้ว โอ้ เจ้า แม่ฟองคำ ทิพย์แก้ว เจ้า ไหว้พระนบธรรมเด้อเจ้า เจ้า เออ โยมเข้าบาตรเด้อเจ้า ฟังอยู่ตลอดเจ้า ชัดเจนเจ้า อ๋อ ป่าไผ่บ่อทองเนาะ เจ้า สาธุเจ้า โอ้ ขอบคุณหลายๆ เน้อแม่เน้อ สาธุ อันนี้ก็ เจ้า เจ้าไปก็โทรมากำนึ่งก็เจ้าออกรายการอยู่เนาะ เจริญปอน กราบไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ป้อน้อยบุญปัน โอ้ ป้อจ๋ารย์วันนี้อารมณ์บ่ดีแต๊ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน้อ ฟังหาอยู่ตึงวันตึงวันเนาะ พัดหน้าไปปะแบบเนาะ เออ เอาพัดหน้ามากะ ครับผม กราบไหว้สาตุ๊ลุงเน้อ โอ้ ขอบคุณป้อหนาน ป้อน้อยเน้อ อ่ะ ป้อน้อยบุญปัน มโนคร เมืองฝางเนี่ย ปะโต้ อันนี้เปิ้นฟังตลอด เปิ้นเลี้ยงเป็ดด้วยนะ หมูก็มีหลาย เจริญปอน เจริญปอน ตังใดจ๊ะแม่ ฮัลโหล ติดแล้ว ไหว้สาเจ้า เออ อ๋อ แม่นางโอนะ เจ้า อ๋อ ล่องกองข้าวเนาะ เจ้า แม่นางโอน ฟังเจ้าละบ่ เจ้า ฟังเจ้า เจ้า เออ ฟังชัดเจนดีเหรอ ฟังเจ้า ดีกะ ดีกะ ล่องกองข้าว แม่ อาจารย์มาเถอะเนาะ ฮะ อาจารย์มาเถอะเนาะ เออ อาจารย์ก็เดี๋ยวไปต่อตุ๊ลุงเนี่ยกะ อาจารย์ต้านพระครูอะ ฮะ แม่จัน แม่จันเรือนชัยนะ อ๋อ แม่จันอะ แม่จันฟังหั้นกะ เปิ้นก็เต้งโทรหั้นกะ ก็เดี๋ยวก็โทรมานี่ไหน แม่จันเรือนชัยอะ แม่จันโทรมาเน่อ แม่จันเน่อ แม่นางโอนเปิ้นถามหานะ โทรมาเน่อ จะฟังหานะ เออ นั่นกะ แม่จันนี่แม่พญาเหรอ กองทัพเดินด้วยท้อง อันนี้เป๋นกองสะเบง แล้วก็ตางแม่เดือนเพ็ญนี่ก็ป้อนข้อมูล คติธรรมต่างๆ เดี๋ยวจะลงนะ ขอบคุณแม่นางโอนเน่อ เจ้า สาธุ นี่ร้องกองข้าวปู้นเน่อ สันก๋ำแปงนะ ลงเหนือลงใต้ ปี้น้องโบกก้าง ปี้น้องยองเฮาโทรมาพ่องเนาะ เจริญปอน อาจ๋ารย์เจ้า ตุ๊ลุง เจ้า ฮัลโหล เจ้า ตุ๊ลุง นมัสก๋ารเจ้า อ๋อ โยมพิสมัยเนาะ เจ้า อ๋อ โยมพิสมัย ดอนตัน เสียดายบ่ได้ตื่นฟังตุ๊ลุงเตสน์ ได้ฟังตุ๊ลุงเตสน์ธรรมตะกี้ตานะ แต่เมื่อเราจะติดต๋ามฟังนะ ธรรมะคลายเครียดเน่อ พระอาจ๋ารย์เน้นหลักเขาไปอย่ามา โอ้ โทษทีมงานเปิ้นหนักติ๊กๆ เน่อเดี๋ยวนี้นะ เขาก็ซุมฟังเป๋นอันข้อมูลนั่นน่ะ วันนี้ซุมสายกั๋นแบบชนิดตี้ว่าจะหื้อได้ยินเสียงกั๋นกู้คนนะวันนี้นะ แต่กะ แต่กะ แต่เพิ่งสอบกั๋นมา 2 วัน 3 วันละ วันนี้นี่คงจะชัดเจนกั๋นแน่นอน จะบ่หายเสียง แม้แต่เสียงท่านธวัฒน์ก็จะบ่หาย อันนี้นะ เดี๋ยวพัฒนามาเนาะ เฮาทดสอบกั๋นตะวา อ๋อ เนาะ อาจ๋ารย์ธวัฒน์น่ะเปิ้นอู้ดีนะ อู้ม่วน อู้เป๋นน้ำเป๋นธรรมดีนะ ต๋ามนั้นน่ะ ดีบ่ดีถ้าเณรลักเนี่ย ปะแทรกเข้าไปนี่จะบ่ตันท่านธวัฒน์ละ โอ้ อาจ๋ารย์เณรลักหื้อเปิ้นเล่านิทานก่ะม่วน ต้องแบ่งเวลาหื้อเปิ้นนะ แม่นเนาะ เจ้า อ้าว นมัสก๋าร ขอบคุณเน่อ เจ้า อาจ๋ารย์เณรลักเปิ้นเล่าว่านะ กูอี กูอีเด้อ กูเอง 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 เอง เองนะกะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ มาแล้วโยมพร เจ้า วันนี้น้องไม้กับลูกเจ้าเนาะ เจ้า อันนี้ก็ทีม เจ้า อันนี้ก็ทีมงานเหมือนกั๋นเน่อ เจ้า ฟังเตสน์ตุ๊ลุงแล้วก็ โห ม่วนเจ้า วันนี้มันมีอันนานี่ก็ดีละเจ้า วันนี้เจ้า อันนานะ เจ้า ทำมาจงกั๋นม่วนนะเจ้า มันก็จบไปเถิงแต่เจ้าอาจ๋ารย์เนี่ยนะเจ้า เอามาแทรกเข้าไปเนาะ ไอ้จงกับปี้แจ่มนะ เจ้า เจ้า ติดต๋ามตุ๊ลุงกับ โอ้ เพลงเก่าแล้วล่ะเจ้า เพลงเก่า โอ้ แห่งความหลังม่วนเจ้า วันนี้ อมตะ เจ้า อมตะนิรันดร์กาล เจ้า สาธุ ขอบคุณเน่อ เจ้า เป็นกำลังใจ๋ตุ๊ลุงเน่อ เจ้า กราบไหว้สาเจ้า โยมพรจากป่าเส้าเน่อ อันนี้เปิ้นมาหื้อกำลังใจ๋ บึกก็ถ้าฟังเปิ้นเน่อ ทีมงานของธรรมะคลายเครียด ของโยมพิสมัยตวย เอาไหว้สาครับหลวงพ่อ โอ้ กราบไหว้สาครับลุง ต๋ามสัญญาเนาะ หลวงพ่อมานิด บ่ได้หันหน้าก็ขอหื้อได้ยินเสียง บ่ได้มานั่งเคียงก็ขอหื้อโทรหากั๋นเนาะ ครับ ยุคนี้ยุคทันสมัย บ่ได้โทรก็ฝากข้อความเนาะ ดีแต๊ๆ ทุกอย่างทุกอัน เอ๊ะ เอ็งพูดสินหน้าแต่บ่ตัดวันพฤหัสสักกำเนาะ ถ้ามันตัดวันพฤหัสอะ คัดเลื่อนไปถึงวันศุกร์นะเนาะ ตัดลุงเตสน์ออกอากาศเนี่ย เจิญปู่จ๋ารย์ ปู่จ๋ารย์นานวัดดอยน่ะ วัดดอยน้อยเลยนะ โยงเข้ามาใส่ก็ เข้าใส่บาตรพระอุปคุตนี่นะเนาะ ถ้าวันศุกร์หน้า เสาร์หน้า พฤหัสหรือวันพฤหัสก็ได้ ก็อู้เรื่องก๋านใส่ข้าวบาตรพระอุปคุตอีกกำเน่อ ครับ ขอนิมนต์ต้านเจ้าเน่อ อันนี้นี่ถนัดนี่ พระเณรหลักอันนี้แหละ พระเณรหลักนี่นิดเดียวกะ ตุ๊ลุงก็ได้ ลูกเจ้ามันต้นฟังอันนั้น หลักมันต้นฟังนี่ ครับ สายหางน้อย แต่ดุลไทยก็ได้ แต่ว่าใครได้ต๋อนเจ๊า ใครฟังต๋อนเจ๊า ตุ๊ลุง คนเปิ้นตื่นมาแล้วเนาะ อันเขากำนี่ฮะ แต่เลยวันศีลกำเลยอะ เลย ก็เป๋นปุ้น ไปตัดวันเสาร์นะ ได้กั๋นเนาะ แต่กำมันต้องตัดวันปุ้นอะนะ เป๋นปุ้นวิสาขะ ปุ้นอะเนาะ เขาเป๋งนะ เป๋นนี่นะ เป๋งปุ้นนี่ เว้ย ในโควิดเปิ้นน่ะ มันได้เหือน พระอุปคุตมาไอ้ก้า แต่ต๋ามนั้นน่ะ ต๋ามนั้นเนาะ ต๋ามนั้นผมก็จะออกบิณฑบาตเป๋งปุ้นเอา มาค่าใส่บาตรตี้วัดเถอะเนาะ แต่เปิ้นก็ไปบิณฑบาตกั๋นอยู่ จะขอพระหลวงเปิ้นประกาศเลยว่า ปุ้นตี้จะใส่เข้าบิณฑบาต ถวายพระอุปคุตนี่นะ ปุ้นหน้าเดือนเพ็ญดีเนาะ กำเดียวก็ขอนิมนต์ท่านอาจารย์นิพนธ์เน่อ เอิ้นอู้หาตุ๊ลุงยองกำเนาะ หลายวันนำได้ยินนะ อาจารย์นิพนธ์นี่หลายวันแล้วนะ เออ เออ วันนี้ครอบครัวต่างคนก็ต่างตื่นเจ๊าอะเนาะ บ่ใจ้ว่ามานอนบ่หลับนะ มันหลับอิ่ม 4-5 ชั่วโมงอะ คนอายุนักก็อย่างอาจ๋ารย์สมเพชรนักอะ เคี้ยวว่าหัวเข้าคอนอนบ่หลับ อย่าตุติ อาจ๋ารย์สมเพชรว่าเนาะ เปิ้นแซวเนาะ เออ มันมาต๋ามเนี่ย ต๋ามวัยมันเนาะ ลุงก็ตื่นเจ๊าทำหน้าตี้ ตื่นตั้งแต่ตี 1 ตี 2 เนาะ ฟังเพลง อุ้ย เขาก็มีความสุข วันนี้ซ้ำวันเสาร์ ลุงเข้าบิณฑบาตตังใด มันมีหั้นหมดอะ สุนันท์สุนันท์เนาะ ครับ ดีจ้ะ ดี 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 อย่าไปลืม ทุกวันศุกร์เนาะ เอาบาตรน้ำมนต์เนาะ หลวงพ่อก็บอกเตาหาอย่างตี้ผมเกยอู้ตุ๊ลุงเลยนะ ถ้าหามาหื้อเงินตี้อู้ตุ๊ลุงวันนั้นนะ เกียมบาตรน้ำมนต์ ปันเขียนป้ายตี้บาตรน้ำมนต์ โยงไปหาวิทยุเน่อ ตี้ได้ฟังเมื่อคืนตี้อันหลวงพ่อวัดพระบาทอุดม หมอสาวานั่นน่ะ สุมาเถอะ เป๋นก๋ำลังใจ๋ ปลุกก๋ำลังใจ๋ศรัทธาญาติโยมมีความสุข เปิ้นได้ไปไหนเนาะ แม่น ขอบคุณเน่ออาจ๋ารย์เน่อ ไหว้สา โอ้ ขอนิมนต์ท่านอาจ๋ารย์ให้ควรด้วยเน่อครับ สวัสดีครับ สาธุ ถวายความเคารพ หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญเน่อ เจริญปอน โอ้ เดี๋ยว เข้ามาใหม่ เจริญปอน ฮัลโหล ครับ ลุง โอ้ ป้อบุญมี ครับ เจ้าบุญตันเปิ้นเข้ามาแล้ว เปิ้นได้ฮับ คำสายอยู่ ป้อบุญมี อ๋อ ป้อบุญมีนี่ก็เมืองก๋าง ฝนตกเหรอ ไล่วันนี้นะ จะเริ่มวันสุดสิ้นเดือนนี่นะ เออ เอา นี่ ไล่ตี้ ถ้าจะเอาแต่ในวันนี้นะ มันฮ้อนล่ำฮ้อนเลย มันฮ้อนล่ำฮ้อนเลย เป๋นตี้ขอหื้อเปิ้นมีแอร์ใหม่นะ มันติดแอร์ใหม่ โอ้ อยู่ ติดแอร์ใหม่ ตุ๊ลุงก็มีแอร์ไหมล่ะ มันเป๋นแอร์กี่นะกะ โอ้ ได้เอาวีด้วย เอาวี พัดลมนะครับ ตุ๊ลุง พัดลมก็ตึงฮ้อน มันเหมือนแอร์นะ ฮ้อน ฮ้อนอยู่ นะกะ โอ้ ครับ ชัดเจนเลย ขอบคุณป้อบุญมีเน่อ ครับ ครับ ป้อบุญมีเปิ้นยังแควนกะ ป้อบุญมีเปิ้นอยู่ใก้น้ำตกนี่กั๋นฮ้อนนะ แกก็ไปลุยลอ ลุยน้ำอะ ลอน้ำตกอะ น้ำตกแม่กลางอะ เจริญปอน สาธุ แม่คำปันแหละ เจ้า ฟังเจ้าแล้วกะ เจ้า มา 4 โมงเจ้า อ๋อ เหล่าสันปิง ฟังกี่รอบนะเจ้า ฮะ ตั้งสี่นะครับ ฟัง ฟังไป ฟังไป วันนี้แม่บุญเมืองโทรมาดู แม่บุญเมือง ผู้อยู่ห้องห้า อายุ 83 โพสต์ไปตางโยมคุณไทยมาเหรอ คุณโยมกันดา เปิ้นได้ฟังอยู่ในหางดงนี่นะ เปิ้นก็ฟังกั๋น เอิ้นไปตางปู้นน่ะ แม่สายพิณครับ ปู้นน่ะ แม่สายพิณปู้นน่ะ ต้องฝ่ายด้วยแดนปู้นน่ะ แม่จ๋ำปีครับ เปิ้นก็ฟังกั๋นหลาย แม่นงรัก ทิพย์ทองจาเขาเนี่ย ตางเหล่ายาวไปก้านี่ พี่น้องห้วยแทงก็จะหลายนะ พี่น้องห้วยแทงก็โทรมาเน่อนะ ป่าปู้ตุงหมานหมดเนี่ย โทรพี่น้องก็มีจะหลายนะ ขอบคุณแม่คำปันด้วยแม่ เจ้า แม่คำปัน โอ้ นาทีก็ได้ผ่ออีเก้ด้วยกั๋น อีเก้ตี้เหล่าสันปิง เอิ้นตี้วัดตุ่นแก้วนะ เออ เจริญปอน ไปสาธุลุง ท่านมาแล้ว ป้อเล้งบุญตัน ป้อครูโอนเปิ้นว่าฮ้องป้อเล้งให้หน่อยเนาะ เจ้าลุง ฮ้องป้อเล้งให้หน่อย ติดหลุด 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 โอ้ ธรรมะวันนี้ก็สุดยอดนะลุง ใช่นะ โอ้ ดีกะ เยี่ยมดี ป้อบุญตัน ฟังเข้าใจ๋ง่ายดี ป่าไร่สามยอด ก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ กะเนาะ ครับ ฟังไปติ๊กๆ สุดยอดดี เข้าอกเข้าใจ๋ดีธรรมะ เออ ติดแนวเนี้ย เออ ต้องก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ สาธุ เปิ้นโทรมาก็ดีอกดีใจ๋แล้ว เปิ้นโทรมาก็ดีอกดีใจ๋แล้ว เป๋นปู่เป๋นลุงเฮา ตางปี้น้องเมืองฝางแถมเนี่ย ปี้น้องแม่อายปู้นนะ หันหน้าคำเขา หน้าทิน ฮะ อ่ะ เจริญปอน เอฟซีนะขนาดอะ เออ เออ นะ ตังใดจ๊ะปะนั้น ตอนฟังดีกว่า แม่วันดีเปิดก็ฟัง โอ้ ไอ้สุทิศอะ ครับ โอ้ ไอ้สุทิศนันตาลา แม่วันดี เป๋นก๋ำลังใจ๋นะ เอฟซีนักนะ เดี๋ยวนะ 50 นะ แม่วันดี แม่สบายดีเนาะ ภาษา แม่วันดีสบายดีเนาะ อันนี้ ไอ้สุทิศดู ไอ้สุทิศ แม่วันดี แม่วันดีก็ 90 ปลายนะ ปุดโต้ เปิ้นมาหลายเตื้อละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่พญา เปิ้นถามหาว่ะ เอ็น เปิ้นถามหา โกด ตะมาต่อนิดหน่อยมาแล้วนะ อ๋อ มันก่ำลังว่าติดเนี่ย โอ้ ดีแล้ว ติดแล้ว ปุดโต้ ถ้าใค่ปิดใต้เหมือนกั๋นเด้อ แม่จัน ก็จะไปหา 60 เตื้อแล้วก็ โอ้ กั๋นแม่จันมาก็เป๋นว่าปุดโต้ มันมาเถิงหมู่ละ โอ้ แม่จัน ได้ยินมันมาอู้เรื่องงูประเทศอินเดีย โอ้ เดี๋ยว แต่ นี้นะได้ไปอะนะ เออ นะก่ะ โอ้ ดีก่ะ แม่เขายังได้ไป เฮาก่ำลังจะไปน่ะ ไปเมืองยองนี่นะ โอ้ แต่ว่าตี 4 ไปแม่น้ำคงคา ว่าคน ว่างู ว่าหมา ว่านอนเลือดไปตี้ขนุนน่ะนะ นั่นนี่ คนตุ๊กข์ก็ตุ๊กข์แต๊ โอ้ ตุ๊กข์ในประเทศอินเดียนะ เออ รวยก็รวยตี้สุดมีหั้นเนาะ เนาะ ตุ๊กข์ก็ตุ๊กข์ตี้สุดมีหั้นเนาะ โอ้ โอ้ คนพิการเอย เหงา มันจะมานักเลย คนตุ๊กข์อะ โอ้ ขอตานนี่แต๊ๆ อะ แบมือส่องอันนี้ ก็นี่ หนาวก็หนาวก็นอนนี่ ต๋ามข้างถนนน่ะว่ะ โอ้ โอ้ เปิ้นตุ๊กข์เปิ้นผานเลยเฮาก่อนเนาะแม่เนาะ เออ เปิ้นตุ๊กข์เปิ้น ยาก แม่น้ำคงคาหนาวลืมหยังก็เอาอันแบบกระทุงน่ะ คนก๊อกคนก๊อกลงไปจุ่มกั๋นความจริงความจริงเนาะ เฮ้ย แต่ประชากรเปิ้นหลาย โอ้ สกปรกแล้วเนาะ โอ้ มีกระสบของกระหนึ่งกระลันนะ โอ้ แม่น้ำคงคา พองก็ยาก อันนี้ไม่ได้หันเลยตุ๊ลุง โอ้ ไปหันแล้วก็บุญต๋าแล้ว ตุ๊ลุงยังบ่ได้หัน หันกั๋นในโทรทัศน์นะกะ เอาละ เดี๋ยวก็ได้หันกั๋นในอันโทรศัพท์ ในโทรทัศน์เนี่ย มันตึงได้ไปกั๋นแล้ว มันได้ โอ้ มันจะสงบไปนะ สัมพันธ์สายอินเดียนี่สำไห้แฮงนะ เออ เออ สายอินเดีย ขอบคุณแม่จันหลายๆ เนอะ สาธุ อาหารตั้งใจ สาธุ ฟังกั๋นอย่างนี้ตึงวันน่ะหมดละ เออ แม่นน่ะ แม่นน่ะ สาธุลุงเอ้ย จ้า เจริญปอน แม่จัน แม่จันนะ โอ้ เอาแถมสายไง เปิ้นบุญมาเนาะ แถมสายสุดท้าย ลูกหลานครูหอมตอนใดจ๊ะ นมัสการเจ้าท่านพระครูเจ้า โอ้ แม่ครูลาวัลย์ โอ้โห หายหน้าหายต๋าไปเมินนี่ ต้องยกวิทยาฐานะเป็นท่านพระครูได้แล้ว พระครูเถินกะ ฟังสารธรรมมันหลากหลาย เออ ถ้าต๋ำส้มก็ครบรสเลยอะ ตุ๊ลุง อ๋อ แต่กะ อาจารย์ทวียิ้มฟังตุ๊เจ้า อันวัดดอยในล้อว่ะ อ๋อ ได้ฟังเมินแล้วอะ เป๋นก๋ำลังใจ๋ป้อครูด้วยเนอะ เจ้า เปิ้นก็ก๋ำลังกาย ก๋ำลังใจ๋ดี สมองดี อ๋อ แล้วก็อันเปิ้นว่า โอ้ ตุ๊ลุงเนี่ยหายากเนอะ สมัยนี้ นักเทศน์จะอี้หายากว่ะ สาธุเนอะ เออ เปิ้น แม่ครูก็เหมือนกั๋น ลูกอ่านก้งอ่านก้อนน่ะ มีหันหมดเนี่ย บทโต้ครูภาษาไทยหายากเหมือนกั๋นเนอะ แน่ เจ้าก็อันใช้ความสุขเล็กๆ น้อยๆ กั๋นสมองฝ่อ ตุ๊ลุง เออ กะ ใผมีความดีเฮาก็ยกย่องเปิ้น เออ ตุ๊ลุงก็อันนั้นกั๋น มาค้นคว้าเนี่ย ถ้าฝ่อหมดอะ อันนี้มันเฮาได้ปิ๊กกั๋นเรียกว่าฝึกสมองด้วยเนาะ เรียกว่าบริหารสมอง จ้ะ ค้นคว้า มีบุญ ถ้ามีบุญก็คงได้ไปหันตุ๊ลุงตั๋วจริงเนาะ บนดอยว่ะเนาะ เออ นั่นก็ โอ้ ดังได้หันอยู่กับบ่ขี้คายเลย ดึงหันกั๋นน่ะแม่ นั่นกะ มันหันกั๋นในอันเฟซ หัน แต่บ่ได้หันตั๋วจริงอะเจ้า นั่นน่ะ นั่นน่ะ เออ เฟซนี่มันกำไม้ไว้นั่นแล้วก็หลับต๋ายว่ะนะ เจ้า วันนี้เริ่มตั้งแต่ไหว้พระแล้วเจ้า โอ้ ดีละ ฟังน้ำธรรมกำสอนก็จุ่มใจ๋ โอ้ เหมือนน้ำทิพย์ชโลมใจ๋น่ะกะ โอ้ ดีละ ต่ออายุคนเฒ่าเนาะ เหลือเวลาหน่อยไปหน่อยไปอะ เออ อ่ะกะ นับถอยหลัง เฮาก็ทำจิตหื้อวาง โอ้ สมองหื้อวาง ใจ๋หื้อวาง นั่นละ พร้อมตี้จะประสบพบเจอสิ่งตี้เฮาจะต้องเจอมันเนี่ยกะ เออ อ้าว เจริญปอน เวลาตุ๊ลุงหมดพอดีอะแม่ครู ขอบคุณหลายๆ เนอะ สาธุ สาธุ สาธุเจ้า อันสายตี้เปิ้นโทรเข้ามาสุมาตวยเนอะ ตุ๊ลุงนะ เวลาตุ๊ลุงหมดพอดี โทนสายกั๋นเนอะ แม่น้อย